อื่นก็เตรียมตัวบวช พวกบวชก็ดี มาใหม่อีก ไสล่ะ ขึ้นมาบ่ หรือไปซ้อมอยู่ ซ้อมอยู่ข้างล่างครับ เออ ให้เพิ่นซ้อมซะ ผู้มาใหม่ก็ดี รวมแล้วเป็นหกเนาะ ครับ บวชพระเป็นหก บาดนี้ เณรหนึ่ง เปรตหนึ่ง โกนหัวแล้วก็จักคือโตอีหยังบุ กอกบอกอยู่ โอ้ย แต่เก่าก็ขี้ร้ายอยู่แล้ว ทั้งมาเฮ็ดขี้ร้ายตื่มกว่าเก่า อีห่ามึงเอ้ย สรุปให้มื้ออื่นก็บวชเป็นภิกษุสงฆ์หก สามเณรหนึ่ง ชีหนึ่ง ผู้ใดอยากร่วมเป็นเจ้าภาพมาก็ร่วมมา ก็เป็นการส่งเสริมสนับสนุนศาสนบุคคลตั๊ว เป็นการสืบทอดคำสอนเด้ อย่างอันเขาบ่สำเร็จอิหยังก็ช่างเถอะ เขาก็ได้อุปนิสัย และว่าคนที่เป็นเจ้าภาพได้เต็มที่ แต่ว่าผู้บวชเองถ้าบ่ดีก็เต็มที่คือกัน มันเต็มที่ทั้งต่ำเด้ บ่แม่นธรรมดาเด้ ได้สืบทอดศาสนบุคคล สำคัญที่สุดคือบุคคลนั่นแหละ ศาสนาก็คือใจคนที่มีคุณธรรมนั่นแหละ หนทางนี่เดินยากอยู่เด้ บ่ธรรมดา ต้องเสียสละเต็มที่คือกัน มันสิบวชน้อยบวชหลายก็เรียกว่าสั่งสมอุปนิสัยเอาไว้ ทีนี้การบวชเข้ามาแล้วนี่ก็คือต้องถิ่มอดีตให้เบิด ต้องบ่ไปคิดถึงเรื่องเก่าๆ ในครอบครัว ในการงาน ในอาชีพต่างๆ สมมุติว่าผู้บวช 15 มื้อจั่งซี้ ก็สิเฮ็ดฝึกหัดปฏิบัติเต็มที่ เหมือนมีมื้อนี้เป็นมื้อสุดท้าย เฮามีอยู่เพียงแค่ลมหายใจ เป็นลมหายใจสุดท้าย อดีตบ่มี อนาคตบ่มี คือบ่คิดถึงนั่นแหละ ฝึกหัดปฏิบัติตัวเอง เอาเต็มที่เฉพาะตนเองนะ เฮ็ดให้มันเต็มที่ มันก็มีอยู่ผู้เพิ่นแจ้งประสงค์มาว่า ขอ 15 มื้อ สร้างกิจ ศิวกิจนี่แหละ เพิ่นมาเฮ็ดนำเฮานานแล้วแหละ พู้นมุงศาลาอยู่อันดอนไร่ พวกอันเป็นสร้างมุงศาลาอยู่ดอนไร่นั่นแหละ เพิ่นขอ 15 มื้อหนึ่ง ก็บ่เป็นหยัง ก็ดีแล้วแหละ ใน 15 มื้อนั้นก็บ่ไปฆ่าไผดอกมั้ง จะเป็นของเฮ็ดได้ยากอยู่ อย่างน้อยๆ เฮาก็เรียกว่ารักษาศีลห้าโดยเบื้องต้นได้ 15 มื้อนะ แม่นใจมันสิเป็นไปอยู่ แต่ว่ากายมันบ่ฆ่า จั่งซั้น อย่างหนึ่งก็การบวชเป็นของเฮ็ดได้ยากอยู่ดอก ถ้ามันง่ายคนก็เต็มโลกแล้วตั๊วป่านนี้เนาะ คน 70 ล้านคนในประเทศไทยเฮานี่ มันก็พอล้านแล้วตั๊วป่านนี้ มันบ่ได้พอล้านเด้ ถ้ามันง่ายแหม 3 แสนหนึ่งไป จักสิพอบ่พอเด้ อันโดยประมาณซื่อๆ คน 70 ล้านบวชประมาณ 3 แสน อันกว่ามันสำเร็จ อัน 70 กว่าล้านเนี่ย คือบวชประมาณ 3 แสน อันกว่ามัน นั่นแหล้ว ผู้ใดว่ามันง่ายก็มาทำไมเนาะ แนวเฮ็ดยากๆ คือติดคุกนะ มันมาหลายแต่เป็นเท่าใดล้านแล้วโลดเนาะ แนวเฮ็ดยากคักปานก็ยังกล้าพากันไปติดคุกอยู่ ขายยาบ้าก็ขายยากๆ สูบยากๆ กินยากๆ เนาะ ปล้นจี้ฆ่าก็มีแต่แนวยากๆ มันคือไปเต็มหยังอยู่ในหั่นแหม เขาเฮ็ดกำแพงไว้เด้ เขาย้านคนไปเข้า เฮ็ดกำแพง มียามเฝ้า มีประตูล็อกเป็นเวลาอย่างดี ปานนั้นยังล่นกันเข้าไปอยู่เนาะ ตาสิน ส่วนวัดนี่บ่ได้มีกำแพง บ่ได้มียามล้อมเด้ เปิดประตูไว้อยู่จั่งซั้น คือหน่อยๆ หนึ่งบ่ นั่นแหละ เป็นของยากอยู่ สรุปแล้วก็คือบวชพระหก เณรหนึ่ง ชีหนึ่ง โอกาสสุดท้าย มื้ออื่นก็บวชแล้ว แต่ว่าหลังนั้นก็เอาคือเก่านั่นแหละ เลยสิเป็นเจ้าภาพ ก็เป็นมาผู้ละบาท 2 บาท 10 บาท หรือล้านหนึ่งก็เอาคือเก่านั่นแหละ เอาเบิด นั่นแหละ เอามาเป็นเครื่องอยู่อาศัย เอิ้นว่าเครื่องอาศัย เงินเฮาก็แปลงออกเป็นเครื่องอาศัยตั๊ว ที่อยู่อาศัย ยารักษาโรค เครื่องนุ่งห่ม และอาหาร ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ นะ นั่นแหละ ผู้ใดสิเป็นเจ้าภาพก็เป็นมา บัญชีก็บัญชีหลวงพ่อแหละ เห็นเขาถามมา หลวงอันพระมานพ พลเกิ้ล 408036216 1 นั่นแหละ นี่บัญชีตัวนี้เป็นบัญชีตรง บัญชีสำรองก็มีอยู่ดอก เอาไว้ ถ้ามันอันนั้น เอาบัญชีเดียวนี่แหละ บัญชีสำรองมีอยู่ หากเอาบัญชีตรงนี่แหละ ของกรุงไทยนี่แหละ ว่าเฮาเฮ็ดไปหลายอย่าง มีการซื้อแผ่นดินธรณีสงฆ์เพิ่มเติมขึ้น เพราะว่าจำนวนพระกะบวชเข้ามาหลายเรื่อยๆ ส่วนมากเข้ามาในนี่เดี๋ยวบ่ค่อยสึกดอก สึกก็มีอยู่หั่งน้อยกว่านะ พวกอันติดงาน คือครูคิมจังซี้ กับอีกบักหนึ่งไล่ๆ แหล่ๆ ดอก ตอดๆ ดอก อันนั้นก็เลย นั่นแหละ สึกก็มีอยู่หั่งบ่หลาย ทีละสอง ทีละสาม แต่ละปีก็บ่สึกหลาย แต่บวชหลายอยู่ หลายสำหรับเฮานี่แหละ นั่นแหละ ถึงว่า บวชเข้ามาแล้วก็เฮ็ดเต็มที่โลด ผู้เข้ามา 15 มื้อก็เอา ฝึกหัดตนเอง ลืมอดีต คือบ่ต้องคิดว่าตัวเองมีลูกมีเมีย ผู้บวชเข้ามาแล้ว บ่ต้องคิดว่ามีพ่อมีแม่ บ่ต้องคิดว่ามีไผทั้งสิ้น พยายามเฮ็ดให้มันเต็มที่ อย่างน้อยมันก็ละกิเลสได้ส่วนหนึ่งใน 15 มื้อนั่นแหละ ผู้ 15 มื้อ ผู้คิดไว้ในใจไว้แล้วก็ไปเรื่อยๆ อย่าเพิ่งเว้าว่าตลอดชีวิต พวกตลอดชีวิตได้ 14 มื้อ เนาะ ตัดสิน พวกว่าตลอดชีวิต ศรัทธาแฮง ย่างมาแต่ขอนแก่น ได้ 14 มื้อ บักห่านั่น อีกผู้หนึ่ง โอ้ย ผมศรัทธาแฮงคือกัน ตลอดชีวิต ที่ดิน บ้าน รถ ผมโอนให้ญาติเบิดแล้ว ซั่น ฮอดบ่ได้บวชซ้ำ บ่ได้บวชซ้ำ ผู้จั่งซั่น พู้นย่างหนีไปทาง เขาไปเห็นอยู่นำถนนหนทาง เขาเลยเอาใส่รถไปนำ จักไปบวชไสล่ะบุ นั่นแหละ อย่าเว้าไว้ ถ้าเว้าไว้แล้วมันมีแนวเป็นโลดดอก สิ่งเหล่านี้ มีแนวเฮ็ดให้เจ้าของเสียความตั้งใจเจ้าของเอง เสียสัจจะ พวกนี้ เฮ็ดไปเรื่อยๆ บวชไปเรื่อยๆ นะ แต่เฮาบ่สั่งสมตอนมีชีวิตอยู่ตอนนี้ สิไปสั่งสมตอนใด สิไปสร้างตอนใด สั่งสมสิ่งที่เป็นกุศล ละอกุศลออก อย่างน้อยก็ละได้ 15 มื้อก็ยังดี มันเต็มที่ หลายอันหลายอย่างที่ฝึกหัดให้แต่ละคน แต่ละคนอยู่ในนี้ ให้เสมอกันนั่นแหละ เพียงแต่ว่าผู้ใดสิขยันกว่ากัน แม่นผู้มาใหม่หรือผู้มาทีหลังก็ ความรู้เก่าๆ เฮาก็มีอยู่ดอก แต่ว่าเฮาวางซะก่อน แล้วลองมารับความรู้ใหม่ๆ ที่เฮาบ่รู้ เปิดใจรับลองเบิ่ง เพื่อหยัง เพื่อเป็นแนวทางของเจ้าของเองนั่นแหละ อย่าเพิ่งค้าน อย่าเพิ่งแย้ง แล้วก็อย่าเพิ่งรับรองพร้อม อย่าเพิ่งรับรองว่าดี ว่าถูก แล้วก็อย่าเพิ่งค้านว่าบ่ดี ว่าบ่ถูก ให้ตัวเองฝึกเอาเอง อย่างว่าเว้าอยู่เรื่อยๆ เชิญทุกคนเข้ามาพิสูจน์ด้วยตัวเองได้เลย เฮาฝึกให้เสมอกัน บ่ว่าผู้หญิง บ่ว่าผู้ชาย เมื่อฝึกให้โดยเบื้องต้นแล้ว เจ้าสิด้อยค่าหรือให้ค่า ก็เป็นเรื่องของตนเอง ตัวเองสิเอาไปพัฒนาตัวเอง สิเอาไปต่อยอดตัวเองก็เอาไป เพราะว่าสิ่งทั้งหลายเหล่านี้มันเป็นของโลก มันบ่แม่นของเฮาเลย เป็นของโลกเด้ วิชาความรู้ทั้งหลายก็เป็นของโลก นั่นแหละ ให้เบิด คือผู้อันเพิ่นมา อยู่นำ เพื่อฝึกหัด เพื่อหาวิชาใหม่ๆ เพื่อไปประกอบตัวเอง เพื่อไปฝึกหัดตนเอง ก็ลองเฮ็ดเบิ่ง ในหมู่พวกพระภิกษุสงฆ์นำกันเองก็สอนกัน แนะกันนั่นแหละ แนะกัน แนะเบื้องต้นให้กันให้มันได้ ส่วนได้เบื้องต้นได้แล้วก็แล้วแต่เขาเจ้า เขาเจ้าสิไปพัฒนาตัวเองก็เอาไป นั่นแหละ เพราะว่าทุกสิ่งทุกอย่างเฮ็ดอิหยังไว้กับตัวเองน่ะได้รับเอง บ่แม่นผู้สอน บ่แม่นผู้บอก คือพระพุทธเจ้าแหละ พระพุทธเจ้าเพิ่นก็เป็นแต่เพียงผู้บอกทางให้เฮา ส่วนผู้เดินทาง เฮาต้องเดินทาง ประสบพบเหตุ ประสบการณ์ตัวเอง เกิดขึ้นกับตัวเอง สิยึดมั่นถือมั่น หรือสิปล่อยวางก็ขึ้นอยู่กับตัวเอง บ่ได้มีค่าหรือด้อยค่าอิหยังกับเพิ่น แล้วก็เหมือนกัน แล้วแต่ แล้วก็หลายๆ อย่างที่แนะนำให้ ลองฝึกเฮ็ดกระดาษออกจากผ้า เมื่อฝึกกระดาษออกผ้าเป็นแล้ว ก็ฝึกเอาไฟแช็ก เอาตะปู เอาท่อนไม้ขะหล่อขะแหลก เอาว่าไป แล้วก็เอาของใหญ่ขึ้น ใหญ่ขึ้น เป็นขวดน้ำ เป็นกล่องใหญ่ๆ หรือเป็นท่อนไม้ใหญ่ๆ จนถึงสุดท้ายก็ลองเอาตัวเองออกจั่งซี้ เอาตัวเองออกจากผ้าได้ แล้วก็ฝึกหัด ล้วนแล้วแต่เป็นการส่งอารมณ์อันเป็นกุศล หรือสั่งสมสิ่งที่เป็นกุศล จั่งใดก็สร้างอยู่ในฌานคือเก่า นั่นแหละ จิตมันก็ตั้งมั่นอยู่ในฌาน หรืออยู่ในสมาธิก็ว่าไป จิตตั้งมั่นอยู่ในกุศลนั่นเอง หลายอันหลายแบบที่แนะนำให้เอาไปเป็นเครื่องเล่นเครื่องอยู่ มีอานิสงส์เยอะแยะ ถ้าจะพูดถึงแล้ว หรือเฮาใส่ชื่อมันว่าสมาธิรักษาโรคจั่งซี้ ก็เอาไปฝึกเอาเอง ปรับธาตุ เฮ็ดแขนสั่น เฮ็ดตัวสั่น ตัวโยก แม้กระทั่งตัวลอยก็แล้วแต่ เอาไปต่อยอดเอาเอง เฮาแนะพื้นฐานให้ เพราะว่าเฮาเฮ็ดให้บ่ได้เนาะ เฮ็ดตัวลอยก็ได้ เฮ็ดตัวเองออกจากผ้า เฮ็ดตัวเองออกจากกำแพงในห้อง ทดสอบทดลองอยู่กับผู้เดียวนั่นแหละ อย่าไปสนไผ อยู่จั่งซั้น คนที่เฮ็ดกระดาษออกจากผ้า ถ้าเป็นเบิ่งผู้อื่นเฮ็ดนี่ มันก็สิมีความคิด ความคิดมันสิหาเหตุผลกลไกทางวิทยาศาสตร์มาประกอบ แม่นแล้ว เฮ็ดจั่งซั้น แม่นแล้วจั่งซี้ อย่าเพิ่งด้อยค่าหรือให้ค่า อย่าเพิ่งตัดสินว่าจริงหรือบ่จริง ถ้าตัวเองเป็นเองซะก่อน จั่งตัดสินตัวเองนั่นแหละ บ่ต้องตัดสินผู้อื่น เฮ็ดกระดาษออกจากผ้า เฮ็ดก้อนหินออก เฮ็ดไม้ออก เฮ็ดปากกาออก เฮ็ดไฟแช็กออก ใหญ่ขึ้น ใหญ่ขึ้นก็ทดสอบเอาเอง การทดสอบกำลังจิตของเจ้าของเอง คือการคืบแขน คืบก้อนหิน อธิษฐาน ลองเบิ่งว่าเจ้าของสิมีจิตตั้งมั่นดีบ่ กำลังฌานนี่ใช้ประโยชน์ใด ใช้ประโยชน์ในรักษาตัวเองก็ได้ ใช้ประโยชน์ในรักษาผู้อื่นก็ได้ การคืบผ้า คือบ่แม่นคืบผ้า คืบแขน คืบนิ้วมือนิ้วศอกเฮานี่แหละ คืบศอกเฮานี่ นั่นแหละ นี่ก็เป็นการทรงฌานอันหนึ่ง จะมีประโยชน์อย่างมหาศาลคือกัน อันนี้ก็ดี เพียงแต่ว่าเฮ็ดให้มันเป็นซะก่อนเด้อ จั่งว่า ถ้าอันใดตัวเองบ่เป็น อย่าเพิ่งเว้าว่าจริงหรือบ่จริง ว่าดีหรือเลว อย่าเพิ่งว่า ให้ตัวเองเฮ็ดเป็นซะก่อน การปรับธาตุ โดยส่วนรวมคำว่าปรับธาตุ ถ้าเนื้อหนังมังสาเฮาเองบ่เป็นปกติโดยวัยของมัน มันมีโรค มันป่วย โดยเลือด โดยลม โดยธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟในร่างกายของเฮามันบ่ปกติ บ่สมบูรณ์ ก็ให้ใช้วิธีทำกายให้สั่นไหว ให้กายมันสั่น ให้กายมันสะเทิง มันสิสั่นลึกๆ เข้าไป ก็อาศัยเอาอาการปีติของพระภาวนาปีติมาใส่ เฮาดึงภาวนาปีติออกมา เพื่อให้แขนมันโยก กายมันสิสั่นไหวเอง ถ้าเลือดนี่เป็นธาตุน้ำ ถ้ามันบ่ปกติ มันอุด มันตัน มันขอดหม่องใด เดี๋ยวมันก็คลายของมันเอง ลมก็เหมือนกัน มันอุด มันตันหม่องใด มันบ่สะดวกหม่องใด ก็ใส่อันนี้แหละ ใส่การทำกายให้สั่นไหว ร่างกายโยกสั่นไหว ดุจดังว่านั่งอยู่ในอ่างน้ำที่มีคลื่นน้ำโยกๆ นั่นแหละเอง แต่ว่านี่เฮาเพิ่มกำลังของมันเอง การทรงฌานโดยการจับจุดอุณาโลมมาเป็นเครื่องเพิ่มเติมอีกอันหนึ่ง นั่นแหละ ฝึกไปเถอะ คนเป็นแล้วสิเข้าใจ แต่อธิบายยาก ที่สิหาคำมาเว้าให้มันเข้าใจได้กันได้ง่ายๆ นะ หลายอย่างอยู่ดอก การเฮ็ดร่างกายสั่นมื้อนี้ เป็นหยัง เฮาคือบ่ให้น้อมจิตไปทางสูงและทางต่ำ บ่ให้ไป แต่เฮาให้เบิ่งกาย กาย เวทนา จิต จิตก็ให้มันรู้อยู่ในกายสั่นนี่เอง คือบ่ให้หนีจากกาย ตามธรรมดาคนน้อมไปทางอื่นก็ได้ แต่ว่าบ่แนะให้ซื่อๆ น้อมเพื่อที่จะเห็น เพื่อที่จะรู้นั่นนี่ แล้ววางจิตแบบนี้ กระทำแบบนี้ นึกแบบนี้ เป็นแบบนี้ แบบนี้ ได้ทั้งนั้น แต่ว่าบ่บอก เพราะว่ามันเหลวไหล ส่วนมากมันมักของแถม ของแปลกๆ ของเห็นนั่น ของเห็นนี่ ก็เป็นจริงเป็นจังนำของภาพฝันนั่นนะ แล้วบ่แนะ ถ้ากายมันสั่นแล้ว สั่นช้า สั่นเร็ว ให้ทำความรู้สึกอยู่ในกาย นี่เห็นบ่ กายเวทนาจิต จิตเวทนากาย กายเป็นที่สังเกตของจิต คือบ่ให้มันหนีไปทางใด เวทนาคือความรู้สึกอันสั่นไหวอยู่ในนี้ มันก็เอิ้นทรงฌาน เพิ่นก็เอิ้นว่าเอาอาการปีติมาใช้ประโยชน์ ประโยชน์ในการปรับธาตุ ถ้าสิเว้าว่ารักษาโรคก็สิมีคนแย้ง บ่ซั้นเขาสิบ่สร้างโรงพยาบาล ที่จริงบ่สร้างก็ได้ ถ้าฝึกเป็นทุกคนเด้ ถ้ามาทำเป็นทุกคน แต่ว่าคนที่บ่เป็นมันสิแย้งหั้นนะ ฉะนั้นจึงบอกว่าเฮาถ้ามาพิสูจน์ ถ้ามาเฮ็ดเอาเอง บ่แม่นมาโดยมานะทิฏฐิ กูสิไปทดสอบจับผิดเด้ วางความเป็นกลางไว้ซะก่อน บางคนมาโดยอยากมาจับผิด อยากมาทดสอบ ทดลอง ลองภูมิก็ว่า คนที่มาโดยอยากมาฝึกมาหัดจริงๆ เป็นคราวเดียวบ่ยากดอก เพราะว่ามันบ่ได้แบกอัตตาตัวตนหนักๆ มา แบกบักใหญ่บักสูง แบกความรู้ไตรปิฎกมานะ เฮ็ดแบบโง่ๆ นี่ เขาเจ้าบอกแนวใดเฮ็ดแนวนั้น ก็ไปล่ะ นั่นแหละ พวกรู้บ่จริง พวกรู้บ่จริง พวกเอาความเห็นเจ้าของเป็นใหญ่มาขวางสิ่งที่ตัวเองสิได้รับประโยชน์ นั่นแหละ วางเบิด เฮ็ดคือจั่งบ่ฮู้จักหยัง ที่จริงการปฏิบัติธรรมกรรมฐาน เหมือนกับนับหนึ่งใหม่เสมอเด้อ เหมือนกับเฮาเริ่มต้นใหม่ เหมือนไม่รู้อะไรเลยเด้ เหมือนเริ่มต้นใหม่ นั่นแหละ เริ่มต้นใหม่คือลมหายใจนี่ก็เป็นเริ่มต้นใหม่อยู่จั่งซี้แหละ บ่ไปหาอดีต บ่ไปหาอนาคตดอก นั่นแหละ ไปคือคิด นั่นแหละ ฝึกหัดเล่น ภิกษุผู้มาอยู่นำจั่งซี้ เฮาก็ คือเฮาแนะนำให้ไปต่อยอดเอาเอง เฮาบ่สรุปผลให้ เพราะว่าผลขึ้นอยู่กับตนเองต้องเฮ็ดเอา นะ ผลมัน เฮาเรียกว่าเริ่มต้นให้นะ ผู้เพิ่นมาจากทางอื่นก็ดี เริ่มต้นให้ว่าเฮ็ดแบบนี้แบบนี้เด้อ นอกนั้นก็ไปต่อยอด ทดสอบทดลองเอาเอง แตกแขนงเอาเอง ของเฮาส่วนมาก ครูพักลักจำ เขาเจ้าบ่สอนตรง อันนี้เฮาสอนตรง อธิบายความรู้สึกให้พร้อม สอนละเอียด เป็นอันนี้คืออันนี้ อันนี้คืออันนี้ เอาจนหั้นละ เอาจนมันเข้าใจ จนว่ามันคลายสงสัยอยู่ละ แต่ว่าให้เป็นซะก่อนเด้ จึงบอก ถ้าบอกไปก่อน ก็คือว่านั่นแหละ มันสิคาดคะเนเอา ด้นเดาเอา นั่นแหละ อาการปีติทุกอย่างเฮาสามารถทำให้มันเกิดขึ้นได้ แล้วเอามาใช้ประโยชน์ต่างๆ ตามอาการของร่างกายที่มันพิการ มันป่วย ที่ธาตุมันบ่สมบูรณ์ ปรับธาตุ อาการนิ่มนวลอยู่บนหัว แย้มปาก เข้าจักหน่อย ถ้ามันนิ่มนวลอยู่ตรงกลางคิ้วกลางหน้าผากของเฮาเองแล้ว แย้มปากจักหน่อยเด้อนี่ เฮ็ดมื้อหนึ่งสามสี่เทื่อ เทื่อละ 2-3 นาที หรือบ่ปานนั้น 3 วินาที 4 วินาที 5 วินาทีก็เฮ็ดไป แย้มปากแล้วเย็นลึกเข้าไปในกลางสมองมั่ง เย็นลึก หรือเป็น รอบหัวเฮาเป็นหัดๆ เข้ามั่ง ตึงๆ มั่ง เฮ็ดจั่งซั้นเด้ พวกไมเกรนก็หาย ก็บอกไว้จั่งซี้ ขึ้นอยู่กับตัวเองเฮ็ดเอาเด้ล่ะ ต้องเฮ็ดเป็น ทุกคนที่มาอยู่นี่ ถ้าอยากมาถึงหลวงพ่อจริงๆ ต้องฝึกการจับจุดอนุโลมทรงฌานให้มันเป็น จั่งถึงจริง แค่มาเห็นมากราบมาไหว้ซื่อ หลวงพ่อบ่ต้องการผู้ใดมากราบมาไหว้ บ่ต้องการดอกไม้ บ่ต้องการคำสรรเสริญอิหยัง บ่ต้องนำเครื่องทั้งหลายมาสักการะบูชา บ่ต้องการ สิ่งที่ต้องการคือความรู้สึกตัวเองที่ฝึกหัดปฏิบัติเป็นด้วยตนเอง นี่ต่างหาก นั่นแหละคือเป็นวิชาของตัวเอง เป็นความรู้ตัวเอง เป็นความรู้สึกตัวเอง คือมานี่เฮ็ดให้มันเป็น เฮ็ดเป็นแล้วก็ยังเอาไปต่อยอดตัวเองอยู่นำบ้านเจ้าของพู้น อยู่หม่อง อยู่วัดเจ้าของก็ว่าไป พวกครูฝึกเขาก็เพิ่มขึ้นนำแน่ ผู้ใดอยากเฮ็ดกระดาษออกจากผ้า ก็ฟังคำแนะนำของเขา การเป็นผู้นิ่ง การเป็นผู้ฟังดีที่สุด โดยบ่ต้องเถียง คำว่าเถียงบ่แม่นออกปากเด้ เถียงในใจก็มีแหละ พอแต่เขาเจ้าแนะแล้วก็เฮ็ดตามโลด พิสูจน์ด้วยตนเอง ตัวเองเฮ็ดเอง เป็นเอง สิไปโทษผู้ใด สิไปคาดคะเนว่าแม่นเล่นกลบ่ อันนั้นอันนี้บ่ ตัวเองเฮ็ดเอาเองหั้นนะ กระดาษออกกับผ้าก็เหมือนกัน เฮ็ดก้อนหิน เฮ็ดปากกาก็เฮ็ดไป ตัวเองสั่นไหวเอง โดยการใช้อาการภาวนาปีติ ตัวเองเฮ็ดเอาเอง เป็นเอาเองแล้วก็แล้วแต่สิให้ค่าหรือด้อยค่า แล้วแต่สิไปต่อเอาเอง จับจุดอนุโลมทรงฌานนั่นได้ทั้งนั้นนะ บ่แม่นว่ามาแบบเย่อหยิ่งมา กูสิไปทดลองจับผิด คนละอย่างกัน นั่นแหละ แต่ว่าทุกคนก็ได้ความแนะนำเสมอกัน แต่ว่าขึ้นอยู่กับเจ้าของเองสิฝึกหัดตนเองบ่นะ มันก็ล้วนแล้วแต่ทรงอารมณ์มันเป็นกุศลนั่นแหละ ล้วนแล้วแต่อยู่ในสัพพปาปัสสะอะกะระณัง กุสลัสสูปสัมปทา สะจิตตะปริโยทปนัง เอตังพุทธานาสาสนัง การทำจิตให้ขาวรอบปลอดจากอกุศลทั้งปวง นั่นแหละ ล้วนแล้วแต่เป็นคำสั่งสอนของพระพุทธเจ้าเด้ นั่นแหละ เพิ่นจั่งว่าไป ขันติปรมังตะโปติติขา นี่สำหรับผู้สิฝึกหัดไปแล้ว ก็ต้องมีความอด มีความทน มีความข่มจิตข่มใจตัวเอง ให้อดทนต่อคำสอน คำบอก คำด่า แต่สิพูดถึงใจจริงๆ ความลึกจริงๆ พ่อแม่ด่าลูกเนี่ย ด่าเพราะว่าความรักเด้ คนละอย่างกันเด้ ครูอาจารย์จริงๆ แล้วเนี่ย อยากว่ายิ่งกว่าพ่อแม่พุ้นเด้ เฮาอยากว่ายิ่งกว่าพ่อแม่อีกเด้ คำว่าครูอาจารย์นี่ พ่อแม่เฮานี่หวังดี อยากให้ลูกมีอยู่มีกิน อยากให้มีอาชีพที่มั่นคง แต่ว่าครูอาจารย์ทางธรรมนี่ อยากให้ไปนิพพานพุ้นเด้ บ่อยากให้มาเกิดมาทุกข์อีกเลยเด้ มันคนละอันกันเด้ ปกปักรักษาเพิ่นก็เอาชีวิตเขาแลกให้คือกันนั่นแหละ นั่นแหล้ว เพิ่นก็เอาชีวิตแลกให้คือกัน เพิ่นไปแลกชีวิตมาก่อนดอก อันแนวหมู่นี้ก็ดี แต่ละองค์ แต่ละองค์ คือไปโสเป็นโสตายมาก่อนแล้ว ไปฝึกไปหัดตนเอง ไปอด ไปทน ไปอยาก ไปหิว ไปร้อน ไปหนาว ไปสะท้านหวั่นไหว ครั่นคร้าม หวาดกลัวสารพัด กว่าสิฝ่าอุปสรรคความกลัว กว่าสิเอาชีวิตรอดออกมาได้ เรียกว่ารอดตายจึงได้ธรรม อยู่เหนือความตายแล้วจึงได้ธรรม ความตายบ่อาจสามารถทำอะไรเราได้เลย นั่นแหละ เขาเจ้ายังออกมาสอนได้เด้ นั่นแหละ จั่งว่ามันเทียบแล้วมันกว่าพ่อแม่พุ้นเด้ นั่นแหละ จั่งว่าบ่มีพ่อแม่ไผสิบ่ฮักลูกจักคนดอก สิว่าบ่ปกป้อง บ่มีจักคนดอก นั่นแหละ จั่งบอกว่า เอาดีๆ เด้อ อาจารย์บ่ได้เลือกลูกศิษย์ จักว่าล่ะ ลูกศิษย์ต่างหากที่เลือกอาจารย์ เพิ่นอยู่หม่องเก่า เพิ่นอยู่เป็นกลางๆ ของเพิ่น เพิ่นบ่เข้าพุ้นออกพี้ เลือกให้มันดีเด้อ นั่นแหละ อาจารย์อยู่กับธรรมจั่งซี้ ทุกองค์นั่นแหละ บ่ได้ว่าเจ้าของ ว่าผู้อื่นนำ ทุกองค์ ผู้เขาเจ้าพ้นไปแล้วจั่งซี้ เขาเจ้าอยู่เคิ่งๆ กลางๆ แต่ความเป็นห่วงลูกศิษย์ลูกหา ยิ่งกว่าลูกพู้นแหล้ว พ่อแม่เลี้ยงลูกยังเข้าข้างและลำเอียงเด้เนาะ แต่ว่าพ่อแม่ครูอาจารย์โดยธรรมนี่ บ่มีเข้าข้าง บ่ลำเอียงพร้อม อยู่กลางๆ นั่นแหละ ลูกศิษย์มีสิทธิ์เลือกอาจารย์ เลือกให้มันดี มันจั่งบ่เสียเวลาพวกเจ้า ไผก็ดี บ่เสียเวลา เฮ้ย กูอุตส่าห์เคารพนับถือ ว่ะ นั่นแหละ เสียเวลาเบิด ก็ไปหาหม่องมันว่าสุดยอด ว่าดีสุดพวกเจ้าเองนั่นแหละ ด้อยค่าที่นี่ ให้ค่าที่โน่น ให้ค่าที่โน่น ด้อยค่าที่นี่ หรือให้ค่าที่นี่ไปด้อยค่าที่อื่น บ่ทันได้ถึงความจริง เข้าใจบ่ล่ะ ต่อสิ่งทุกอย่างขึ้นอยู่กับตนเอง เพิ่นสอนเบื้องต้นให้เบิดละ องค์ใดก็ดี สอนเบื้องต้นให้ นอกนั้นตัวเองก็ต้องไปพัฒนาตัวเองตั๊ว นั่นแหละ สอนให้เบิดทุกอย่างล่ะ อยู่นี่ก็เลย แนวแปลกๆ ก็สอนได้ หั้งบ่สอนดอก ก็ซ้ำสอนล่ะว่าแนวหมู่นี้ ผู้ใดสิแอบไปแตกแขนงหรือต่อยอดเอาเอง ก็ไปเฮ็ดเอาเองตั๊ว คือจั่งกระดาษออกจากผ้า เฮาก็บ่แม่นผู้ใดส่ง เฮาไปลักเบิ่งนำเด็กน้อยซื่อๆ เด้ เด็กน้อยเขาเว้ากันพุ้น เขาเขียนชื่อผู้สาวเขาใส่ในกระดาษบัก 10 คนพุ้น ใครคิดถึงข้าพเจ้าด้วยความจริงใจในขณะนี้ ขอให้รายชื่อคนนั้นจงออกมาด้วยเถิด เฮาก็เบิ่งเขาเล่น สี่คนห้าคนเขา เฮาก็อยู่ห่างๆ อยู่นี่ล่ะ เบิ่ง สูเฮ็ดให้กูเบิ่งแหน่ นะ เขาก็เฮ็ดให้เบิ่ง โอ้ เฮาก็มาแปลงเอาเองเด้ล่ะ อันนี้ก็เลย เฮ็ดไปเฮ็ดมาก็แตกแขนงเอง ต่อยอดเอาเอง ทดสอบทดลองเอาเอง หลายอย่าง เฮ็ดไปเฮ็ดมา ไว มันเป็นอีหลีตั๊วนี่แหม ก็อีหลีจริงๆ เจ้าของเองนั่นแหละว่า เจ้าของพิสูจน์เอาเอง เขาก็เฮ็ดเล่นของเขาต่างหาก เฮาก็ไปเฮ็ดอีกแบบหนึ่งนะ นั่นแหละ ส่วนอาการปีติต่างๆ เนี่ย เกิดขึ้นจากการทรงฌานเจริญฌานของเฮาเองดอกอันนี้ แล้วเฮาก็ปรับมา แต่ว่าวิธีเนี่ยก็ได้แนวทางมาจากหลวงปู่มั่นเด้ การจับจุดอารมณ์ ตะกี้แบบใส่นับนิ้วมือเด้ นับ 10 7 5 3 1 นับเฮ็ดไปเฮ็ดมา มันก็หน่วงๆ ขึ้น เอ้า เฮาก็คือบ่ลัดเอาโลดนะ เหลือบตาดูปลายจมูกซื่อๆ มันก็ขึ้นหน้าแหน่ บัดนี้คือว่านั่นแหละ คนบ่ได้ฝึกตนเองมาตลอด ก็เลยใส่วิธี ใส่ลมหายใจเข้าพุทออกโทไปนำ หรือผู้ใดสิมีวิธีแตกต่างก็แล้วแต่ เพราะว่าเฮาต้องการแค่ความรู้สึกตัวเกิดขึ้นตรงกลางหน้าผากซะก่อน เป็นจุดเริ่มต้น เป็นเบื้องต้น แต่ที่พูดถึงฌาน มันก็มีระดับในสี่ระดับ โดยรูปฌาน ฌานที่ 1 2 3 4 ส่วนอรูปฌานเดี๋ยวมันก็เป็นเอาเองของมันดอก บ่ไปสอนลัด คนมีอุปนิสัยวาสนา หรือคำว่าอุปนิสัยวาสนา คือคนฝึกตนเองอยู่บ่อยๆ คือฝึกตนเองอยู่บ่อยๆ มีความเพียร มีความเพียรพยายามในตนเอง มีความเชื่อมั่นในตนเอง ศรัทธา มีวิริยะ เห็นบ่ มีขันตินะ ไล่ไปของเขา เขาก็เฮ็ดของเขา เหมือนศรัทธาก็เกิดกำลังขึ้นมาของเขาเองได้บาดนี้ เฮ็ดบ่จักเหน็ดจักเหนื่อย แบบเมามันไปหน้าเด้ ศรัทธาธรรมดาก็ฝืนๆ อยู่เด้ เชื่ออยู่ ตัวกูขี้คร้าน แต่ว่าบัดนี้มีความเพียร มีความพยายาม เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย มันมีความมหัศจรรย์ อัศจรรย์หลายอย่างเกิดขึ้น หมุนตัวเองเข้าบาดนี้ โอ้ย บ่จักเมื่อยจักล้าเด้บาดนี้ เป็นเองโดยบ่ได้คิดว่า อ้าว กูสิเดินจงกรมจัก 2 ชั่วโมง 3 ชั่วโมงกันนานี่ บ่ได้คิดแบบนี้ เดินแล้วเดินอยู่หั่นซั่นเลย ลืมวันเวลาไปเลย ลืมอดีตอนาคตไปเลย เดินจงกรมก็ต้องจับอุณาโลมหรือหน่วงๆ อยู่หัวนี่แหละ ตะกี้ เดินไปเดินมา แผ่นดินก็สูงขึ้นมั่ง ต่ำลงมั่ง หลุบลงไปแหวกแผ่นดินไปมั่ง เป็นเดินไปบนอากาศมั่ง ก็เดินอยู่ขี้ดินนั่นแหละ ความรู้สึกหนึ่งไปอย่างหนึ่ง หังบ่หนีออกจากขี้ดิน เพราะว่าหยัง เฮาจับความรู้สึกโต ฟังดีๆ เด้อ เดินจงกรมอะ เฮาจับความรู้สึกโตเฮานี่ ความคิดต่างอื่นๆ มันสิบ่ไปไหลไปปรุงไปแต่งกับนิมิตต่างๆ ที่มันเกิดขึ้นทางกายแบบนั้น เดินไปดีๆ เนี่ย บางเทื่อมันเป็นคือเฮาเดินอยู่บนอากาศ บางครั้งก็เป็นเดินเหนือปลายไม้ บางครั้งก็เป็นดินแหวกออก แต่ว่าการเดินด้วยทางจงกรมแหวกออก ย่างลึกลงไป แต่ว่ากลับขึ้นมาได้คือเก่านั่นแหละ นั่นแหละ ฝึกหัดเอาตั๊ว เพราะว่าหยัง เฮาบ่ออกจากความรู้สึกตัว ความคิดเฮาบ่ไปนำมัน บ่ไปนำภาพนิมิตต่างๆ ที่มันเกิด แสงสว่างสว่างหยังเกิดขึ้นก็ซ่าง เฮาบ่ไปนำมัน ความคิดบ่ไป คือบ่ไปว่าแสงหยังเกิดขึ้นจากหยัง คืออิหยัง ร้ายหรือดี ผีหรือคน ผิดหรือถูก บ่มีความคิดปรุงแต่งในหั้นเลย เดินอยู่ของเฮา วนมาใกล้ เฮ็ดบ่อยมากจนเกิดชิน จนแสงหลายขึ้น หลายขึ้น ส่ำโป้มือโป้ตีนใหญ่ขึ้นเล็กน้อย ล้อมทางจงกรมเฮาเลยก็ยังมี เมื่อจับจุดมันได้แล้วก็จับเบิ่งก็ได้ จับได้ แสงนั้นหายกลายเป็นคือลูกแก้วตาแมว ก็วางไว้ซื่อๆ โดยบ่คิดเนี่ย หมู่นี้เกิดขึ้นมาแล้ว เฮ็ดมาหลายแล้ว นั่นแหละ แล้วก็ฝึกเอา ขึ้นอยู่กับตนเอง นั่นแหละ อินทรีย์ห้า พละห้า ศรัทธามีแล้วก็มีความเพียรพยายามไปตั๊ว เฮ็ดไปเรื่อยๆ แล้วมันสิเกิดเป็นกำลังของมันดอก ทีแรกก็ศรัทธาธรรมดา ถ้าศรัทธามันเกิดกำลังแล้ว โอ้โห ความเพียรเฮาบ่ได้ไปตั้งใจว่าสิเพียรนี่ มันเพียรไปเลยเด้ มันพยายามของมันไปเลย นั่นแหละ สมาธิจิตมันก็ตั้งมั่นของมันไปก็ว่านี่ โอ้ย มันสิธรรมดาบ่ มันลืมวันเวลาไปเลยพุ้นล่ะ สติก็แน่นหนามั่นคงขึ้น ปัญญาก็แน่นหนามั่นคงขึ้น เห็นอิหยังเกิดขึ้นมาก็ซ่าง คำถามคำตอบหรืออิหยังต่างๆ เกิดขึ้นภายในของมันเองได้ เกิดดับ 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 โดยบ่มีคำเว้านะ คำว่าเกิดดับ อันนี้ อันภาพต่างๆ ที่มันเกิดขึ้นมา ตัวนี้หาย ผู้รู้มันก็บอกของมันเองในตัวเฮาเองนะ อันนี้เกิดขึ้นแล้วก็ดับไป แต่ว่าความจริงคือมันเกิดดับให้เฮาเบิ่ง แต่ว่าปากเฮาบ่ได้เว้า ใจเฮาก็บ่ได้คิดพร้อม แต่ว่ามันรู้ว่าแสงนี่เกิดขึ้นดับ แสงเขียว แสงเหลือง แสงแดง เกิดดับ เกิดดับไปเรื่อยๆ บ่แม่นพุบพับ พุบพับ พุบพับดอก มันสิค่อยโผล่มาทีละอัน ตัวรู้มันก็ว่าเกิดดับของมันเอง ตัวนั้นเกิดขึ้นแล้วมันดับไป ตัวนี้มันก็บ่ได้ไปปรุงแต่ง แต่ว่ามันรู้เข้าไปว่าเกิดดับ เกิดดับ แสงเกิดดับ ภาพต่างๆ เกิดดับ บ่แม่นแค่นั้น เยอะแยะมากมายเลย มันก็ลงไปแบบนั้นของมันเอง นั่นแหละ ผู้ใดมีความเพียร มีความพยายามของในตนเองแล้ว เฮ็ดไป สติปัญญาตั้งมั่นของมันเองดอก ปัญญาจะเกิดขึ้นในความคำว่าเกิดดับ เกิดดับ มันสิรู้ในหั้นโดยบ่มีคำเว้า โดยบ่มีการคิดเด้ นั่นแหละ เฮ็ดไป ไผก็ดี สิไปซ้ำตายล่ะ แต่คนหากินก็หากินไปตายนั่นล่ะ พวกเฮา แล้วก็การฝึกหัดปฏิบัติทั้งเบิด อย่าคาดคะเน อย่าหวัง แม้แต่ความสงบก็บ่ให้หวัง ความสงบที่เฮาหวังไว้คืออดีต ที่เฮาไปตั้งไว้ว่าอยากสงบแบบนั้นแบบนี้ นั่นมันไปคิดถึงอดีต แม้นจะเคยเป็นมาก็ช่าง ก็บ่ให้คิด เหมือนเริ่มหนึ่งใหม่ นับหนึ่งใหม่ เริ่มต้นใหม่ สำหรับผู้อยู่ลมก็ลมไป สำหรับผู้อยู่อุณาโลมก็อุณาโลมไป แล้วผู้นุ่งน่วงกางหัวก็กางหัวไป สำหรับผู้เวิ้งว่างท่ามกลางระหว่างอกก็เฮ็ดไป นั่นแหละ อยู่จั่งซั้นล่ะ คืออย่าหนีออกจาก เอากายมาเป็นเครื่องรับประกันยืนยันตนเองว่า ความคิดของเฮาบ่ไปตั้งอยู่ บ่ไปคิดถึงคนอื่น สัตว์อื่น สิ่งของอื่น หรือเรื่องราวต่างๆ ที่ผ่านมาแล้วนะ นั่นแหละคำว่าปัจจุบัน ปัจจุบันก็ดี อยู่ ที่จริงอุณาโลมเกิดได้ทุกคนเด้ ถ้าฝึก ถ้าบ่มีมานะทิฏฐิ ถือว่ากูเฮ็ดถูกต้องแล้ว ลองคลายลองเบิ่ง เฮ็ดลองเบิ่ง อย่าเถียง เกิดได้ทุกคน เฮ็ดตามพิธีเขาพาเฮ็ดนั่นแหละ แต่เขาพาเฮ็ด เขาก็ให้เหลือบตาดูปลายจมูก สูดลมหายใจเข้า แล้วก็คลายออก สูดเข้าคลายออก ก็เป็นโลดเด้ เฮาบ่มีคำบริกรรมเด้ แต่ว่าตะกี้เฮาก็มีอยู่ คำบริกรรมนี่พุทโธ บ่แม่นแต่พุทโธแต่ซื่อซื่อๆ เด้ เฮามีฮอดภาพพระให้พุ้นเด้ พุทขึ้นมานี่เป็นภาพพระปรากฏขึ้นเลยเด้ เฮาก็ดี เป็นพระก็แบบคือพระพุทธชินราชนี่แหละ นั่นแหละ บางทีก็เป็น ส่วนมากก็ใสประกายผึกออกมา แล้วแต่มันสิเปลี่ยนสีให้ดอก แต่ว่ามันเปลี่ยนเอาเอง สีนั่น เริ่มต้นแรกเลย ถ้าเป็นเด็กน้อยนั่นก็เป็นแบบพระพุทธชินราชสีเหลือง แล้วก็เป็นประกาย แล้วก็เป็นแสง แสงก็แสงออกเหลือง โอ้ย มันเหลืองธรรมดาเด้ เหลือง แต่ผ้าพระนะ ก็เปลี่ยนเป็นสีขาวมั่ง เขียวมั่งนะ ชมพูม่วงมั่งก็ว่าไปนั่นแหละ เขียวก็บ่แม่นเขียวแบบใบไม้ดอก จักสิว่าไงแล้ว เขียวประกายผึกแหม จั่งซั้นแหละ เอิ้นมรกตบ่ ก็เอิ้นนั่นแหละ แล้วก็เบิ่งมันอยู่หั่นแหละ แต่เฮาเฮ็ดต่อเนื่องมาเรื่อยๆ แต่ว่าบ่แม่นเข้มข้นดอก ฝึกทีแรกก็เลยก็ค่อยเฮ็ดไป มื้อละเล็กละน้อยเด้อ เฮ็ดจั่งใดก็ซ่าง หม่องสุดท้ายที่เฮาสิบ่ทุกข์อีกเลย มีหม่องเดียว สิ้นตัณหา หมดความปรารถนา หมดความอยาก เท่านี้ นอกนั้นไผสิไปเกิดเป็นหยังอยู่หม่องรวยเพียงใดก็ช่างเถอะ ป่วยคือเก่า หากินซ้ำตายคือเก่านั่นแหละ อยู่หม่องจนก็หากินซ้ำตาย อยู่หม่องรวยก็หากินซ้ำตาย รวยก็ป่วย จนก็ป่วย เจ็บปวดคือกันนั่นล่ะนา อย่าไปสะออนมัน สำหรับผู้ที่ฝึกทรงฌานเจริญฌาน เป็นหยังคือเน้นย้ำว่าให้มีความรู้สึกตัว ให้มีความรู้สึกตัว คือว่าคนที่จับจุดอุณาโลมได้แล้ว หรือนิ่มๆ นวลๆ นึบนาบนึบนาบอยู่บนหัว ก็ให้อยู่หั่นแหละ เวลาเฮาเจ็บ เฮาปวด เฮาป่วยมา มันสิเบียดเบียน มันสิบ่ไปสนใจตัวปวด มันสิมาสนใจตัวนึบนาบ มันเลยทุเลาบรรเทาความเจ็บปวดออก มันเลยคือบ่เจ็บปวด เฮาสิบ่ไปใส่ใจความปวดทางร่างกาย เป็นหยังคือบอกว่าทำให้ชิน ชิน หน่วง หน่วงบนหัวก็หน่วง หน่วงอยู่นี่ ที่จริงกายก็ปวดอยู่ เวลาสมมุติว่าคนป่วยที่ว่ามันมีอาการเจ็บปวด เพราะว่าเฮามาชินอยู่นี่ เฮาสิบ่ค่อยไปสนใจ ปวดหม่องใดยิ่งเพ่งหม่องหั้น ทั้งปวดเด้ สิบอกให้ เอ้า ความจริงเป็นจั่งซั้นเบิด ปวดหัวเข่า เอาเพ่งตรงไหนเป็นของเรา เอาเพ่ง เพ่งจนหายปวด บ่มีทางปวดกว่าเก่าอีก ปวดคือสิขาดออกพุ้นซ้ำแหม นั่นแหละ บ่สิไปจดจ่อมันเฮ็ดหยัง เสยกับมัน บ่ต้องคิดกับมัน จึงหาวิธีอื่นมาเป็นตัวจ่อ มาเป็นตัวอยู่ ถึงบอกว่า ผู้ใดจับจุดอุณาโลมกลางหน้าผากไว้แล้วก็เฮ็ดไป มันขึ้นหัวก็รู้ ในหัวเฮานี่ เนิบนาบ เนิบนาบไปนำ มันสิเป็นคือเอามือซาวเอาล่ะ นั่นแหละ เป็นแล้วเข้าใจอยู่ดอกคำเว้านี่ ผู้บ่ทันได้เป็นก็ซาวเบิ่งซะก่อนก็ได้ เอามือซาวเนิบนาบ เนิบนาบไป บางทีก็เป็นคือลมหัวกุดน้อย หมุนบนหัวแล้วก็น้อยเข้าน้อยเข้า บางทีก็กว้าง บางทีก็เริ่มแผ่รัดเข้ามาตามหนังหัวเฮานี่แหละ แผ่รัด บางคนก็อยู่หน้าตึง หนาๆ ตึงๆ เป็นคือมีไฮไต่ แล้วบ่แม่นไฮตัวเดียวเด้ ก็บ่แม่นหลายขนาดนั้นอีก ยุบยุบยิบยิบ คือสิเข้าหู สิเข้าดัง เป็นจั่งซั้นแหละ นั่นแหละถือว่าความรู้สึกโต แต่ว่าเริ่มต้นแรก ฟังดีๆ ว่า เริ่มต้นแรกมาจับจุดอุณาโลม ให้มันเป็นนิ่มๆ นวลๆ นึบๆ อยู่ตรงกลางคิ้วหน้าผากซะก่อน ตรงกลางระหว่างคิ้วหรือตรงกลางหน้าผาก ถ้าเฮาฮู้จักมันดีแล้ว มันสิค่อยๆ แผ่ขยายออกไป หรือเข้าไปเย็นนิ่มนวลในกระดานหน้าผาก ผู้ใดเคยสำลักน้ำ สำลักน้ำบ่ เวลามันแสบจิ้วเข้ากระดานหน้าผากนะ แต่ว่าอันนี้มันบ่ได้แสบจิ้วเด้ มันนิ่มนวลนวลเข้าไป นั่นแหละ บางคนก็ซึมซาบลงสู่กลางสมอง บางครั้งก็อาจจะเห็นสมองเป็นคือมีไฟเปิดอยู่ในหั่น หังบ่แม่นแสง หังบ่แม่นหลอดไฟดอก มันแจ้งเข้าไปเลยในกลางสมอง เห็นหัวกะโหลก ฮอดกระดานหัวกะโหลกมันก็มีลักษณะนั้น นั่นแหละจั่งว่า เริ่มต้นแรกมาเอาจุดแรกให้มันได้ซะก่อน จุดตรงกลางหน้าผากเฮานี่ บัดนั้นสิค่อยคืบคลานไปของมัน ขึ้นหัวก็อยู่หัวโลด มันขึ้นหม่องใดก็ซ่าง ก็ทำความรู้สึกโต อย่าหนีออกจากเรือนแห่งกาย กายมันหลาย มันใหญ่ มันจุดใหญ่ เฮาจึงทำความรู้สึกอยู่หน้าที่ จุดเดียวจุดหนึ่ง จุดเดียวจุดหนึ่ง ให้มันเป็นจุดได้ เลยเอิ้นว่าจุดอุณาโลม แล้วมันสิแผ่ขึ้นไปบนหัว ก็รู้สึกไปบนหัว บางทีมันเวิบ มาที่ตรงท่ามกลางอก อยู่ตรงท่ามกลางอกนั่นแหละ ตัวนี้เวลาคนป่วยถ้ามันมีอาการเจ็บ มันสิบ่ไปสนใจอาการเจ็บ มันสิมาสนใจอาการนิ่มนวลบนหัวนี่ นี่เรื่องคืออาการปีตินั่นเอง ปีติมันมีห้าอย่าง ปฐมฌาน วิตก วิจาร ปีติ สุข เอกัคคตานี่ วิตกคือการคิดคำนึงตึกตองนั่นแหละ ดูในลมหายใจเข้า นี่คือเน้นขึ้นมาเรื่องตึกตองเกี่ยวกับอยู่ในกาย เน้นสติปัฏฐาน เน้นโตกาย เวทนา จิต ธรรม เนี่ย นิ่ม ลมหายใจเข้า ลมหายใจออก แล้วก็ปีติแรก อันนี้เรียนหลักสูตรเก่าๆ ก่อน ขุททกาปีติ มีอาการขนลุกขนพองสยองเกล้า ขนคิงลุก ทั่วโตมั่ง เคิ่งโตมั่ง เฉพาะหัวมั่ง ก็เรียกว่าปีติ เรียกขุททกาปีติ ขนคิงลุก ขนหัวลุกก็ว่าไป ปีติที่สอง ขณิกาปีติ ขณิกาปีติตัวนี้ส่วนมากสิบ่แม่นการทรงฌานแบบลักษณะจับลมหายใจ ขณิกาปีติตัวนี้สิเป็นการที่เฮาฟังธรรม เมื่อเฮาฟังแล้วก็ใคร่ครวญไปนำ วิตกก็คือนึกตึกตรองไปตามข้อธรรมที่เพิ่นแสดง เมื่อมันถูกตรงกับที่ตัวเองเป็น มันสิวืบขึ้นมา สิไห้ขึ้นมาโลด พวกนี้จุกอกปึ๊ก กึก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 ขึ้นมา สั่นสะเทิมในร่างกายกับไห้ ภาษาโลกว่าไห้ ที่จริงมันบ่แม่นไห้ มันเป็นเอาเอง จิตมันผ่อน ความคิดเฮาได้พักผ่อน เลยเอิ้นว่าจิตมันผ่อน มันคลาย เหมือนกับมันได้กินอาหารอะไรอันหนึ่ง หรือได้พักผ่อนในการทำงาน มันเลยอิ่มเอิบขึ้นมา กับมันยอมรับความจริงนำ มันก็ไห้สะอึกสะอื้นขึ้นมา ต้องใช้ภาษาโลกมาสมมุติใส่จั่งสิเข้าใจ นี่ก็เรียกว่าขณิกาปีติ ส่วนมากเกิดจากการฟังธรรม หนึ่ง ส่วนที่สอง เกิดจากการคิดนึกตึกตรองเอาไว้ คือคิดถึง สมมุติว่าบางคนตั้งใจไว้ว่าสิมาหาหลวงพ่อ ความคิดนี่ตึกตรองไว้เด้ นั่นแหละเอิ้นว่าวิตก คิดตึกนึกตึกตรอง โยนิโสมนสิการ การเอามาตรึกตรองไว้ในใจของเอง ว่า โอ้ย สาธุ ให้ได้เห็นหลวงเพิ่นนะแม่ ให้ได้กราบนะแม่ ให้ได้เห็นนะแม่ ขี่รถเข้ามา นั่นเด้ป้ายวัดเพิ่น นี่ ดีใจ เห็นบ่ มันตึกตรองเป็นระยะระยะ ดีใจ ป้ายวัดเพิ่นมาแล้ว ว่าเลี้ยวซ้ายเลี้ยวขวา มาแล้ว พอแต่เข้าบริเวณวัด ขนคิงลุกวืดวืดขึ้น พอแต่ได้เห็นหลวงพ่อเท่านั้นแหละ ไห้ขึ้นเลยนั่นน่ะ อึกอักอึกอักขึ้นเลย นี่ปีติ ปีติมันเกิด เว้าก็บ่ได้ หลายๆ อย่างที่ใคร่ครวญไว้ ที่ตั้งไว้ว่าสิมาถาม ลืมเบิด คลายออกเบิด บางคนไห้อยู่เป็นชั่วโมงก็มี เว้าบ่ได้ เฮาก็ได้แต่ยิ้มๆ เฮาก็ฮู้อยู่ เว้าบ่ทันได้เนาะ พักบ่ ก็ได้แต่พยักหน้าว่าพัก ไปพักซะก่อน จั่งซี้นะ นี่คือขณิกาปีติ จุก มันอิ่มเอิบเข้ามาในอก ท่ามกลางอกแค้น หรือเป็นอึกๆ เข้ามาจอกหลอกคอเฮาแล้วมันสะอึกสะอื้นนี่ บอกลักษณะการปีติเกิดสองลักษณะที่มันทุกคนมันเป็น ที่เข้ามานะ ฟังธรรม นี่ วิตก ใคร่ครวญพิจารณาตามไปเรื่อยๆ เรื่อยๆ ปีติเลยเกิด แบบนี้มันลง มันถืกหม่องเจ้าของเป็นปุ๊บ มันไห้ขึ้นมา ลักษณะที่สองคือเหมือนกับว่านั่นแหละ คิดถึงเพิ่น สิได้เห็นบ่น้อ สิได้เห็นบ่น้อ แหละ พอแต่มาฮอดมาเห็นเท่านั้นแหละ อึกๆ เข้าโลดนั่นแหละ นี่ บัดนี้ปีติที่สาม วิตกวิจารปีติสุขเอกัคคตา ในปีติที่สาม อันนี้กลับมาเรื่องของอยู่ในสติปัฏฐานนะ กายเวทนาจิต ดูลมเข้ารู้ลมออกนี่ ปีติที่สาม บัดนี้มีอาการผรณาปีตินี่ โยก ดุจดังว่านั่งอยู่ในคลื่นน้ำในทะเล แต่ว่าเป็นบ่แม่นแห้งๆ เด้ นี่โยกแบบนี้ โยกหน้า โยกหลัง โยกซ้าย โยกขวา นี่เรียกว่าผรณาปีติ นั่นแหละ ปีติที่สี่ โอกกันติกาปีติ มีความสว่างเกิดขึ้น เห็นแสงสว่างเกิดขึ้นนะ บางทีก็เห็นอยู่ในลมหายใจเฮา ฟิตแฟต ฟิตแฟตอยู่นี่ ขาวเหลืองก็แล้วแต่ บางทีก็ดุจดังว่าสายฟ้าแลบอยู่ขอบตาเฮานี่ นี่ ปิ๊บแป๊บ ปิ๊บแป๊บ บางทีก็เป็นคือไฟเปิดขึ้นมาในระหว่างหน้าผากเฮาลงมานี่ก็มี บางคนที่หลับตา เป็นคือไฟแจ้งในห้อง ได้แจ้งในห้อง เหมือนกับหลับตา แต่ว่าห้องนั้นแจ้งเบิดเลย ห้องนั้นสว่างเต็มห้องอะนะ นี่ก็แม่นเด้อ นี่พูดถึงลักษณะปีติของปฐมฌานให้ฟัง ปีติที่ห้า ปีติที่ห้า เรียกว่าอุพเพงคาปีติ เป็นดุจดังว่ากายนั้นลอยขึ้น เป็นดุจดังว่าเด้ แต่ว่าผู้ลอยขึ้นจริงๆ ก็มีอยู่ แต่น้อยคน เป็นดุจดังว่ากายลอยขึ้น มันบ่แค่นั้นบัดนี้ บ่แม่นแค่ว่าดุจดังว่ากายลอยขึ้น แค่บางทีเฮานั่งอยู่พื้น เฮาก็รู้สึกโตอยู่ในพื้น แต่ว่ามันยืดขึ้นไป เฉพาะแอวเฮานี่ยืดขึ้นไป จนไปทะลุ เหมือนกับว่าเฮาสิฝ่าไหลน้ำตา น้ำหน้า น้ำคางก็ว่าไป หรือไหลอ้อมแอวก็ว่าไป บางครั้งก็เป็นดุจว่านี่ มีอาการอยู่ ร่างกายนี่ใหญ่ขึ้น โพงขึ้น พองขึ้น พองขึ้น ใหญ่อึ้งลึง อึ้งลึงขึ้น เต็มห้อง นี่ปีติห้าอย่างในปฐมฌาน บ่ให้ฟัง แต่ว่าบัดนี้เฮาสิจับเอาปีติมาไว้ตรงเดียว ตรงที่เดียว คืออุณาโลมนี่เอง อุณาโลม ตรงกลางระหว่างคิ้ว บางทีมันก็ขึ้นหน้าผาก ก็เรียกว่าระหว่างคิ้วหน้าผากก็ว่าไป นี่ เริ่มต้นแรก ทุกคนต้องมาเริ่มต้นตรงนี้ซะก่อน เพราะว่าการทำสมาธิของเฮา การทรงฌานเจริญฌานเฮา คือการทรงฌานเจริญฌาน หรือทำสมาธิลืมตา บ่ได้หลับตาเฮ็ดเด้ มืนตาเฮ็ด การที่ให้มันเกิดขึ้นได้ก็ต้องเหลือบตาดูปลายจมูกนั่นแหละ แต่แนวคิดนี้ เมื่อ 30 กว่าปีขึ้นหลัง ก็เอามาจากหนังสือหลวงปู่มั่นนั่นแหละ มาทดลองเอาเอง เฮ็ดเป็นแล้วก็เลยลืมไปเลย เพิ่งสิมาฟื้นขึ้นใหม่บ่กี่ปีหรอกนะ ฟื้นขึ้นใหม่ เพราะว่าคนมันมาหลายขึ้นหลายขึ้น ก็เลยหาวิธีที่ง่าย ทำง่ายนะ ฟื้นมาจัก 5-6 ปีนะมั้ง ประมาณนี้แล้วมั้ง หรือ 7 ปีนี่แหละไป ตะกี้ก็แนะนำโดยการส่งจิตออกนอก คือไปรู้ไปเห็นสวรรค์นรกมั่งเนาะ แต่ว่ามันเสือกลืมบ่เป็น ที่เลยเซาสอนแนวจั่งซั้น มโนมยิทธินะ ภาษามันซื่อดอก อันนั้นคือการน้อมจิตเพื่อที่จะทำให้ภาพเกิดขึ้นซื่อดอกอันนั้นนะ มันก็เลยเอาอานาปานสติซะ ตรงพร้อม รัดสั้นกว่าอีก แปลงสินะ ที่ว่าละว่ามันก็เป็น มันเป็นของมันเอาเองดอก แนวมันนั่น มันก็บ่ได้ตั้งไว้ดอก อยู่ซื่อมันก็พลิกมาว่าแนวนี้ สอนแนวนี้ แนะแนวนี้อะนะ อยู่ซื่อๆมันก็ไปของมันไปจั่งซั้นของมันดอก เฮาบ่ได้กำหนดไว้ว่าเฮาสิสอนแบบนี้ ว่าจั่งซั้น เว้าจั่งซี้ก็บ่มี มันเป็นของมัน เป็นเอง ตามปัจจุบันมันคือมันเป็น นั่นแหละ สำหรับผู้ที่ว่าเดินทางมาบัดนี้ ก็คือว่าเฮาสอนให้เป็นผู้มีจิตหนึ่ง ตั้งอยู่ในความรู้สึกที่เป็นหนึ่ง เว้าอีกอย่างหนึ่งให้เกิดความเข้าใจว่าสมาธินี่แปลว่าจิตตั้งมั่น ตั้งตรงไหน ทำความรู้สึกให้เกิดขึ้นอยู่ตรงไหน เอาจุดเดียว เฮ็ดความรู้สึกอยู่จุดเดียว นั่นแหละ จิตหนึ่งก็ใช่ จิตหนึ่งก็ใช่ในความรู้สึกตัวที่เป็นที่เดียวในกาย นี่ก็ใช่นะ เรียกว่ารู้สึกตัวบัดนี้ นี่ ความรู้สึกตัวตัวนี้เป็นเวทนาในเวทนาเด้ เป็นกลางเท่านั้นเด้ มันจึงสิเกิดขึ้นได้ ถ้าเฮาไปคิดถึงบุคคลสัตว์สิ่งของ เวทนาจะออกไปอยู่นำผู้อื่น หมายถึงความรู้สึกพอใจกับไม่พอใจ สิไปอยู่กับบุคคลที่เฮาคิดถึง สัตว์ที่คิดถึง สิ่งของที่คิดถึง เรื่องราวที่คิดถึง ไปพอใจมั่ง บ่พอใจมั่ง แต่ว่าเมื่อไหร่นี่ ถ้าเฮาไล่กลับมาที่ลมหายใจปั๊บ ความรู้สึกที่มาเกิดขึ้นเนี่ย กายเวทนาจิต จิตเวทนากาย เรียกว่าจิตหนึ่งก็ว่า ทำความรู้สึกอยู่ที่จุดจุดเดียว จุดเดียว อย่าหนีออกจากจุดนี้ ความรู้สึกนี้นะ เริ่มต้นแรกก็อยู่หน้าผาก บัดนี้มันเคลื่อนมาหัวก็รู้อยู่หัว มันเคลื่อนกลางหน้าสมองก็อยู่กลางสมองกลางหัว เฮาจับจุดได้แล้วว่าเฮาต้องอยู่ในปีติในกาย เข้าใจดีแล้วเนี่ย บางทีมันก็เข้ามาทำกลางอกก็อยู่กลางอกนั่นแหละ แม้นอันอื่นจะแทรกซ้อนขึ้นมา ถือว่าเฮาหน่วงๆ อยู่บนหัวนี่ บนหัวนี่หรือหน้าผากก็ตาม บางทีขนลุกซ้อนกันมา ก็นั่นแหละ ปีติมันซ้อนกันได้ ปีติซ้อนกันได้ ตั้งแต่เฮ็ดมานี่ เคยปีติซ้อนกันได้แม้กระทั่งห้าถึงหกอย่าง ในขณะที่กายลอยขึ้นเนี่ย โอ้โห จะขนลุก วือวือ ทางวือวือขึ้นเลยล่ะ หูนี่อื้ออื้อขึ้นไปเลยล่ะ กายลอยขึ้นจนวันทำกลาง อันนี้เว้าเรื่องเจ้าของเอง บ่ได้ไปเว้าเรื่องผู้อื่นเด้อ บ่ได้ว่าผู้นั้นผู้นี้นะ ลอยขึ้นระหว่าง 1 เมตร ความรู้สึกขนลุกวือวือ ย่างกายก็โยก ทั้งส่ายทั้งหมุน หางหมุนซ่าๆ นิ่มๆ ทั้งโยกทั้งส่ายทั้งหมุนเด้ ตอนนั้นมันเป็น เรียกว่าเริ่มจับจุดได้ใหม่ๆ นะ ใหม่จริงๆ มันก็ตกแล้ว แค่คืบเดียวมันก็ตกแล้ว มันตื่น ธรรมดา ครั้งที่สอง ครั้งที่สองก็ตกอีก มันตกใจเป็นธรรมดา แต่ว่าเริ่มจับได้ จับจุดได้ว่าวางจิตแบบนี้นะ โอ้ย จักขนลุก จักโยก จักส่าย จักน้ำหูน้ำตา ลองๆ อยู่นี่ บางหน้าโยก โยกซ้ายขวามั่ง ก็บ่ต้องไปคิดอิหยังกับมัน คืออย่าไปคิดหาว่าเกิดขึ้นจากอะไร อย่าไปหาเหตุ ผลคือสงสัย เข้าใจบ่ล่ะ แล้วก็เกิดความหงุดหงิด อึดอัดนะ แล้วมันก็คลายออก อันนี้ว่าจิตบ่ตั้งมั่นนะ มันหลอกให้ออกก็ได้ ก็ว่าได้อีกศัพท์หนึ่ง ที่จริงก็รู้ครับ มันโลด มันขนลุกวือ มันก็สร้าง เฮาก็อยู่ในความรู้สึกอยู่หน้าผากนี่ หัวนี่ก็ตาม ก็อยู่นี่ ขนลุกขึ้นมาวือ ก็มีบางทีมันก็โยก หมายถึงว่ามันซ้อนมาทีละอันพวกนี้ บางทีก็เห็นนั่นเห็นนี่มั่ง อันนึง เห็นวับๆ แวบๆ เหมือนคนเดินผ่านหางตา ก็บ่ต้องไปงวกนำ หรือสิงวกก็แล้วแต่ แต่ว่าอย่าคิดนำ บางทีโดยสัญชาตญาณเป็นเอง เฮาบ่อยากงวก แต่มันงวกไปจังซี่ ก็บ่ต้องคิดนำมัน บ่คิดนำมัน คนที่ย่างแวบไปเมื่อกี้ หรือย่างแวบมาทางหลัง หรือคล้ายๆ เหมือนกับว่า เหลียวเบิ่งโลดก็ได้ แต่ว่าบ่ต้องคิดนำมัน เหลียวเบิ่งได้ แต่ว่าอย่าคิดเบิ่งแต่ว่าคือหยัง เป็นหยัง เป็นไผ จริงหรือปลอม นะ นี่คลายความสงสัยในอาการต่างๆ ที่มันเกิด แต่ละคน มันมีซ้อน แต่ละคนมีอยู่แล้วล่ะ มีอยู่ นะ แล้ว อันตัวลอยนี่หายากอยู่ดอก นอกจากผู้ไปตั้งใจฝึกลองเบิ่งก็มีอยู่ นะ ตัวลอยมีอยู่ ตัวส่วนมากมันสิลอยหลอก เป็นแค่เพียงความรู้สึกที่ลอยขึ้น ส่วนมากจะเป็นหลับตาพวกนี้ ถ้ามืนตาลอยจริงเลยล่ะ ถ้ามืนตานะ นั่นแหละ เป็นหยังคือให้เห็นมืนตา มันจั่งบ่สงสัย ขนาดนั้นมันยังมีความสงสัยซ้อนกันเข้าไปอีกอยู่นะ แต่ก็เลยคลายความสงสัยในอาการต่างๆ ที่เกิดขึ้นแต่ละคน จั่งใดก็ช่างบัดนี้ ในความรู้สึกตัวที่มัน ความรู้สึกตัวเฮาจับไว้หน้าผากหรือหัวนี่ ขนลุกก็บ่ต้องไปหาเหตุผลกับใดกับมัน โยกก็บ่ต้องไปหาเหตุผลอันใดกับมัน เห็นแสงสว่างหรือเห็นนิมิตต่างๆ ก็บ่ต้องไปสนใจ ว่าคือหยังเป็นหยัง จริงหรือเท็จ ร้ายหรือดี บ่ต้องไปหาซื่อมันเลย คือหยุดเหตุนะ หยุดเหตุ พี้ เฮาเอามาไว้พี้ อยู่ในหน้าผากเฮาอย่างเดียว นั่นแหละ อยู่จั่งซั้น มันสิโยกสิสั่นใส่ เวลามันโยก เฮาก็สามารถใส่ความรู้สึกหยุดการโยกได้นะ บางคนก็สะบัดแต่หัว งักงักอยู่หั่นแหละ วางจิต คือบ่ต้องปล่อยเต็มที่ ถอยลงมากลางๆ ใส่ความรู้สึกหยุดได้ แต่ว่ารู้ได้อยู่ว่ามันสิส่าย มันสิสั่น แต่ว่ารู้ได้แทงในบัดนี้ จั่งซี้ก็มี มีสองสามองค์อยู่ดอก ที่เขาเจ้ามาฝึกอยู่นำเฮานี่ มีสองสามองค์อยู่ ก็เลยบอก มืนตาเบิ่ง แล้วใส่ความรู้สึกหยุด บ่ให้มันสะบัดก็ได้ คือเฮานั่งอยู่นี่ ถ้าปล่อยโยกโยกเลยเด้นี่ บ่แม่นเฮ็ดเอาเด้ ปล่อยโยกคือโยกไปเลย แต่ให้ใส่ความเป็นกลางไว้ ปล่อยลอยก็ลอย ปล่อยโยกก็โยก ปล่อยขนลุกก็ลุก ปล่อยไว้หม่องใดได้ทั้งนั้น แต่ว่าเฮาบ่ปล่อยมัน ว่าเฮาสิอยู่ระหว่างกลางๆ เพื่อหยัง เพื่อบ่ให้ความคิดของเฮาออกไปหาบุคคลสัตว์สิ่งของ อดีต ถ้าบ่คิดถึงแล้ว อนาคตก็เกิดบ่ได้ ดับสัญญา นั่นแหละ สัญญา สัญญาเวทยิตนิโรธนี่ จิตกับสัญญา จิตกับอารมณ์ความรู้สึกของเก่าๆ ก็แม่นอันเดียวกันนั่นแหละ รู้ก็แม่นจิต ความจำได้ก็เป็นจิต หยังกะซ่าง รูป เวทนา สัญญา สังขาร วิญญาณ ก็คือจิตก็ว่า ก็คือตัวรู้ก็ว่า แต่เป็นสัญญาก็ว่า เอาง่ายๆ เว้าเรื่องสัญญาเวทยิตนิโรธ เฮาคิดถึงบ้าน ภาพบ้านเฮาเกิดปั๊บ แต่เฮาบ่คิดนึกปรุงแต่ง เวทนาหมายถึงความรู้สึกพอใจหรือบ่พอใจ เป็นห่วงบ้านหรือบ่ เกิดบ่ได้ นั่นระดับสัญญา เพราะเวทนาเกิดบ่ได้ พอใจกับไม่พอใจเกิดบ่ได้ นิโรธดับ อยู่แค่นี้ บัดนี้วิธีสิดึงการดับสัญญาได้ก็คือความรู้สึกตัวนี่เอง ดึงไว้ รั้งไว้ บ่ให้มันคิดนะ เลยกุศโลบายในการบ่ปรุงแต่งในสัญญา บุคคลที่เคยเกลียดกัน แต่ก่อนเคยรัก คิดถึงกัน เป็นห่วงกัน ต่อมาก็เกลียดกัน มันสิมาเอาอารมณ์เกลียดไปได้หลายกว่า รักนั่นแหละจึงเกลียด พอใจนั่นแหละจึงโกรธ ความปรารถนาสุขนั่นแหละจึงทุกข์ เนี่ย เฮ็ดจั่งใดเฮาสิบ่ปรุงแต่งต่อในภาพเก่าๆ คนที่เคยเกลียดกันบัดนี้ เอ้า พอแต่คิดถึงหน้าปั๊บ แต่ความรู้สึกโตอยู่ในนี่ ความคิดมันก็ไปบ่ได้ดอก มันก็บ่สามารถสร้างอารมณ์พอใจและบ่พอใจได้ดอก นั่นแหละ อยู่นี่นะ เหลือแต่ความคิดที่เกิดขึ้นเองเท่านั้น นี่เป็นขั้นสามแล้ว ขั้นที่ว่าความคิดเกิดขึ้นเอง ไม่ใช่เราคิด แต่ความคิดนั้นเรารู้ รู้ความคิดเจ้าของนั่นแหละ บ่แม่นรู้ความคิดผู้อื่นเด้ เฮ็ดอยู่จั่งซั้น เริ่มมาดับสัญญา ดับสัญญาก็คือบ่คิดถึงเรื่องเก่าๆ แม้ภาพเก่าๆจะเกิด แต่ไม่ปรุงแต่งต่อ เรียกเอิ้นว่าดับสัญญา คิดถึงบ้าน เห็นบ้านนะ แต่ว่าบ่คิดปรุงแต่งต่อนะ นั่นแหละเอิ้นว่าดับสัญญา เวทนาเกิดบ่ได้ก็นิโรธ บ่ได้เว้าเรื่องนิโรธสมาบัติเด้ พวกเขาสัญญาเวถึงจะนิโรธสมาบัติเนี่ยคนละอันกัน พวกนั้นต้องได้รูปฌานสี่กับอรูปฌานสี่ อย่างคล่อง อย่างชิน อย่างชำนาญพร้อมนะ พวกนั้นเขาได้ นั่นเป็นเรื่องของเพิ่น ส่วนมากเขาเจ้าในตำราเขียนว่า พระอนาคาขึ้นไปและพระอรหันต์ เฮาว่าพระอรหันต์ประเภทเดียวเท่านั้นแหละ เขาได้ปฏิสัมภิทาเขาได้ หรืออภิญญาเขาได้อยู่ อภิญญากับปฏิสัมภิทา อย่างอื่นบ่ได้นะ แต่ก็บ่เคยเป็นดอก นั่นแหละ จั่งว่า เฮาเอาแค่ว่าสัญญาเวทยิตนิโรธก็พอ ดับสัญญาเวทยิตนิโรธนี่ก็พอ บ่ต้องมีสมาบัติเข้าไปเด้อ เอาอยู่แค่นี้ ดับทั้งๆที่เดินอยู่นี่แหละ ถ้าจะพูดถึงตามคนที่ฝึกเข้าใจดีแล้ว หรือวางจิตเป็น สมาธิไม่มีการเข้าไม่มีการออก แต่ตั้งมั่นอยู่เช่นนั้น ตั้งอยู่ไหน ตั้งอยู่ในกายเด้อ ตั้งอยู่เฉพาะในกาย ตั้งอยู่นี่โลดนี่ หน้าผากเฮานี่โลดนี่ ไม่มีการเข้าไม่มีการออก แต่ตั้งอยู่อย่างนั้น เป็นอยู่จั่งซั้น บ่มีเข้าบ่มีออกนะ นั่นแหละ ตั้งอยู่จุดเดียว เอิ้นว่าฌานก็ว่า ฌานสมาธิก็ว่า จนซื่อมันซื่อๆเด้ ถ้าเฮาหน่วงอยู่บนหัวเฮานี่ หรือหน้าผากเฮานี่ นั่นแหละตั้งอยู่ตรงนั้นโลด บ่มีเข้าบ่มีออกก็แล้วกัน คนที่ฝึกจนชินชำนาญดีแล้วนะ ชินชำนาญดีแล้ว ได้ตลอด 24 ชั่วโมง จะไม่รู้สึกเฉพาะตอนนอนหลับเท่านั้น ตื่นมาปั๊บมันก็เข้าของมันเองปั๊บ นั่น มันก็เป็นของมันเองเลย เห็นไหม ตื่นมาปั๊บก็เป็นเลย จนหลับนี่ ก็หลับไปเลยนะ นั่นแหละ ผู้เขาเจ้าชินแล้วนะ อยู่ในความรู้สึกตัวนั่นเอง ลมหายใจ ทีแรกก็เอาลมหายใจตัวเป็นตัวฝึกก่อน นั่นแหละ เรียกว่าอานาปานสติ แปลว่าทำความรู้สึกอยู่เพียงแค่ลมหายใจเข้าและลมหายใจออก มันเป็นเบื้องต้น บัดนี้เฮามาฝึกแล้ว มันบ่แม่นแค่ลมหายใจเข้าออก มันมีอันนั้นอันนี้เกิดขึ้นตั้งเยอะ มันมีความรู้สึกขนลุกมั่ง มีความรู้สึกโยกมั่ง มีความรู้สึกน้ำตาไหล ปลื้มปีติเกิดขึ้นมั่ง มันมีความรู้สึกดึกกระตุกในกายมั่ง มันมีหลายๆอย่างในหั่นแหละ เห็นนั่นเห็นนี่มั่งนะ ลอยขึ้นมั่ง ลอยโดยความรู้สึกมั่ง ลอยจริงมั่ง นั่นแหละ บัดนี้เฮาจั่งมารวบรัดให้มันเหลืออยู่แค่อย่างเดียวตั๊ว เพื่อสิควบคุมความคิดบ่ให้มันไปนั่นแหละ หมายถึงว่าผู้ใดมานี่ ถ้าอยากถึงหลวงพ่อจริงๆ อะนะ ให้ไปฝึกให้มันเป็นจั่งกลับ เดินทางมาก็โดนนาน ก็ไปนั่งฝึกแค่ 5 นาที 10 นาทีตั๊ว แต่เดินทางมา สมมุติว่ามาจากร้อยเอ็ดนี่ เป็นชั่วโมงจั่งมาฮอด นะ ไปนั่งฝึกจัก 5 นาที 10 นาทีนี่ คือมันสิตายบ่เนาะ เฮ็ดใดมันก็สิตายอยู่แล้วแหม บางพวกมาแต่สกลก็หลายชั่วโมง มาจากเชียงใหม่เชียงรายก็หลายชั่วโมงกว่านั้นอีก เพิ่นนั่งฝึกอดเอาแหน่จักหน่อยเลยเว้ยเนาะ 5 นาที 10 นาที นั่นแหละจั่งสิถึง จั่งสิถึงหลวงพ่อเด้อ อันมาเหลียวเบิ่งซื่อน่ะ มาถ่ายรูปนำซื่อนั่นแหละ พวกเจ้าได้ของปลอมเบิดน่ะ รูปมันบ่มีจริงดอก รูปมันไม่เที่ยง รูปมันปลอม ถ่ายไปแล้วก็ได้ของปลอมน่ะ พวกเจ้าอยากได้ของจริง พวกเจ้าต้องทรงฌานเป็น เจริญฌานเป็น จับจุดอุณาโลมเป็น รู้ลมหายใจของให้มันเป็น นี่จั่งสิได้ของจริง จั่งสิถึง บ่ได้มาต้องการเด้ มาชมบารมี จั่งซั้นจั่งซี้ บ่ต้องการดอกคำยกย่องอันนั้น บ่ต้องการดอกซ้ำดอกไม้ สิ่งที่ต้องการคือให้พวกเจ้าเป็นเอาเอง นี่ต่างหาก นั่นแหละ ให้เจ้าของเป็นเอาเองตั๊ว เป็นไปแล้วนั่นแหละ จั่งขึ้นชื่อว่าบูชาแท้ บูชาบ่ต้องการดอกไม้เด้ บ่ต้องหาแนวมาเอาอกเอาใจ ย้านเพิ่นบ่ย้อง บ่มีย้องกันแล้วกัน ตายเบิดนั่นล่ะอยู่นี่เนาะ แล้วก็อยู่ทั่วโลก หรืออยู่โลกใดๆ ก็ซ่าง เกิดตายเบิด เกิดแล้วก็ตายเท่านั้นแหละ เพดาเกิดก็ตายเด้ นั่นแหล้ว คนเกิดก็ตายเด้ สัตว์เกิดก็ตายเด้ เฮ็ดจั่งใดเฮาก็ต้องตายอยู่แล้ว เป็นหยังเฮาคือบ่ตายก่อนร่างกายนี้มันสิตาย ตายออกจากความยึดมั่นถือมั่น ตายออกจากความว่าร่างกายนี้เป็นกู ตายออกจากความอยาก มันจะเอาหยังมาย้านเนี่ย มันบ่มีแนวอยากหรอก แล้วความตายบ่ได้เลือกอีกเด้ ลูกใหญ่ก่อนจั่งตายมันก็บ่เลือกเด้ ลูกได้เรียนหนังสือจบก่อนจั่งตายมันก็บ่เลือกอีกเนาะ เกษียณก่อนจั่งตายมันก็บ่เลือกอีกเด้ ความตายนี่ โอ้ย ลูกเป็นฝั่งเป็นฝาก่อนเด้อ จั่งตายนั่นน่ะ เอาเถอะแม่ จั่งซั้นตั๊ว ตายคือเก่าแหม นั่นแหละ ถ้าคน พวกเฮามาสั่งสมบุญกุศลบารมีเอาไว้ มันก็ปกป้องคุ้มครองตัวเองนั่นแหละ อานิสงส์ของการทรงฌานเจริญฌานนี่ก็มีตั้งเยอะตั้งแยะแหม ถ้าอยากรวยก็มาฝึกเอาตั๊ว ถ้าคาอยากอยู่หั่นก็บ่ได้จักเทื่อตั๊วเนาะ ผู้ใดอยากรวยอยากมีเงินติดนั่นก็นี่แหละ อานาปานสตินี่แหละ เว้าตามภาษาที่เพิ่นแปลมาแล้วนี่ เหตุเจริญแห่งซึ่งโภคทรัพย์ทั้งหลาย ก็คืออานาปานสตินี่เอง คนเฮามันต้องตัดอยากซะก่อน เมื่อบ่อยากแล้วมันจั่งได้ของมันเองดอก เพราะว่ามันบ่รอ บ่อยากแล้วบ่รอเด้ บ่หวังแล้วก็บ่รอเด้ นั่นแหละ บัดมันมีมายามใดมันก็มีมา นั่นแหละ ว่าคนใดกิจการงานซบเซาตกต่ำ ก็มาฝึกเอา 3 เดือน 4 เดือนขึ้นไปจั่งเห็นผล แต่ว่าบ่แม่นว่ามาค้างอยู่นี่ดอก ฝึกเป็นแล้วนี่ รู้ลมหายใจกับอุณาโลมเกิดได้แล้ว เอาไปต่อเอาเอง เอาไปฝึกต่อเองอยู่บ้านอยู่เฮือนอยู่สถานที่ของเจ้าของ วันหนึ่งๆ ทำอย่างน้อยวันละสามครั้งและสี่ครั้ง ก่อนที่จะหลับกับก่อนที่จะลุก และระหว่างกลางวันนี่คือสามครั้ง นอกนั้นคิดขึ้นได้เมื่อไหร่ก็เฮ็ดไป เพราะว่าเฮาบ่ได้ให้ไป บ่ได้เอาท่านั่ง บ่ได้เอาท่าใดใดทั้งสิ้น เพียงแต่ว่านึกถึงลมหายใจเข้าออก แล้วมีอาการปีติเกิดขึ้นได้ 2-3 วินาทีแล้วเลิก ทำงานต่อ เฮ็ดไปเรื่อยๆ ตั๊ว นั่นแหล้ว จัก 3 เดือน เดือนที่ 4 ก็เริ่มเห็นผล ผู้ขายของบ่ดีก็เริ่มขายดี แต่ว่าขายแนวมันบ่ผิดกฎหมายเด้ล่ะ ผู้เลิกขายบ่ดีก็เริ่มขายดี อันยาบ้าบ่หันแต่ฝึกก็ได้ดอก มันขายแหมงดีเบิดนั่นแหละ ถ้าแนวบ่ดีนั่นเนาะ ของคือข่าวนั่นแหละ ข่าวดีขายไม่ได้ แต่ข่าวร้ายขายดีดีเนาะ จั่งซั้นอีหลีเด้ นั่นแหละ กิจการ งานต่างๆ ที่เขาฝึกอยู่แล้ว เอาเบิ่งยายฝ้ายโลด ภาษาอันร้านเย็บผ้าน้อยๆ เท่ากำปั้นนี่มัน งานลาวบ่ขาดมือจักเทื่อ แม่นบ่ล่ะ ยายฝ้ายแข้วใหญ่แข้วเสิกอันนะ เฒ่าๆ ดอกอันก็เลย เนาะ ตาสิน ยายฝ้ายแข้วเสิกไง หัวว่าซั่น กูก็ว่าควายหัว ขึ้น โอ้ อย่ามาว่าให้ก็แล้ว โอ้ย แข้วเสิกซะเลย เนาะ นั่นแหล้ว เขาบ่ได้ขาด งานเขาก็บ่ขาด เงินก็บ่ขาดซั่นตั่ว นั่นแหละ ตามธรรมดานี่ ร้านหยิบผ้าหรือบูติกหรือหยังก็แล้วแต่ทั่วไปนี่แหม คือจั่งเขาอันเปิดร้านหยิบผ้า ผู้ใดสิสั่งชุดใด สั่งตัดชุดนั้นชุดนี้ เขาก็ตัดให้นี่ อันนี้ตัดมาเป็นประจำเลยเนี่ย เอา ตัดมาตลอดเลย แล้วรับงานบักใหญ่ๆ เป็นระดับกองทัพ กองทัพมา เอา นี่ชุดการบิน นี่เบิด เอา นี่ชุดนายสิบ ชุดนายร้อย ชุดนายหยังก็ว่าไป แบบบักใหญ่ๆ เลยเด้ แล้วก็เขาฝึกมานานแล้วนั่นก็เลย และว่าขายก๋วยเตี๋ยวนี่สิอึดอยากหยัง มันก็มาฝึกของมันอยู่นี่ แซ่อยู่นี่ เป็นเดือนสองเดือนพู้นตั่ว มันบ่ทันมีหม่องไป หลายคนอยู่เด้ เขาก็มาฝึกของเขา เขาบ่ทันได้มีหม่องไป เมื่อฝึกแล้ว จิตมันสงบดีแล้ว มันบ่ฟุ้ง มันบ่ซ่าน มันรู้จักอยู่ดีแล้ว สติปัญญามันก็เกิด มันก็คิดหาทางออกได้ ใจมันก็เย็นลง สงบลง บุญมันเกิดเด้นะ สงบเย็นเกิดขึ้นภายในหัวใจเจ้าของได้แล้ว บ่เร่าร้อน บ่กังวล บ่สูน บ่โมโห ได้หรือบ่ได้ก็นั่นแหละ บัดนี้เขาออกไปขาย บัดนี้มันจั่งติด บ้านผมอยู่สุดซอยเด้ จักมันเป็นซอยมันสุดคักแล้ว จักสิไปขายเลย มึงก็ตั้งอยู่หน้าบ้านมึงล่ะ จั่งบ่ได้เช่า มันบ่มีผู้ใดมาซื้อดอก ว่าซั่น โอ้ย บ่ทันได้ตั้งอยู่ มาเถียงกูแล้ว ไปเฮ็ด บาดมันเฮ็ดไปเฮ็ดมา บ่ได้เช่า บ่มาเท่าเดี๋ยวนี้ล่ะ บักห่านั่น แต่ก็ซ่างดอกว่าต้องโอนเงินมา เอาเขาได้อีหลีไหม ปูน ผู้ใดจักยามใดล่ะ มันจั่งมาเฮ็ดโรงทานแหน่ มันขายดี จักว่าล่ะ นั่นแหละ เมื่อบุญมันเกิด ความสงบเกิด บุญเกิด นะ สงบเกิด บุญเกิด เจ้ากรรมนายเวรได้บุญ เทวดาได้บุญ หรือญาติสนิทมิตรสหายต่างๆ ที่ตายไปแล้ว บุญมันเกิด มันก็อุทิศบุญไป แล้วมันก็เข้าใจต่างๆ ที่เฮาแนะ ทำทานสูก็แลกของตะกี้ สูเฮ็ดหยังสูก็มีแต่แลกนั่นแลกนี่ อยากได้อยู่ว่าซั่น ความโลภสู มันตัดหนทางบุญ เส้นทางที่อุทิศผลทานบุญกุศลกรรมดี มันบ่ไป นี่มันก็หยุดของมัน มันก็เข้าใจดีแล้ว มันก็มาฝึก เมื่อมันฝึกดีแล้ว มันก็เกิดความรู้ต่างๆ อย่างหลายอย่างนั่นแหละ มันก็เฮ็ดไปของมัน หลายร้านอยู่เด้ ร้านขายก๋วยเตี๋ยวก็เลย แต่ขายกูบ่ได้กินแล้ว กูบ่มัก เนาะ ตาสิน มักหยังเจ้า นะครับ แล้ว นี่คืออานิสงส์ของการทรงฌานเจริญฌานด้วยอานาปานสติ เมื่อเฮารู้จักความสงบดีแล้ว บุญมันเกิด เมื่อบุญมันเกิดแล้ว อกุศลกรรมเก่าก็ไม่อาจสามารถทำอะไรเราได้ หรือที่เว้าอีกอย่างหนึ่งคือว่าเจ้ากรรมนายเวรต่างๆ เมื่อเขามาให้ผลหรือแก้แค้นซึ่งกันและกัน เขาได้รับบุญที่เฮาเฮ็ดไว้ สร้างไว้ในจิตในใจของเฮาเอง บุญนั่นเป็นแสงสว่างในใจนั่นแหละ ขาวนวลเหลืองนวลก็ว่าไป มันเป็นของมันในหั่นแหละ จนถึงสว่างขาวใสเจิดจ้าได้ตลอดพุ้นละ นั่นแหละ เขามาเขาก็เอาบุญไป หรือว่าไป ณ ทิศทางใดสถานที่ใด คนมันใจสงบ คนมันมีบุญภายในใจของเจ้าของ มันมีความสงบเย็นภายในใจของ ไปทางใดมันก็มีแต่เจตนาและหวังดีกับบุคคลทั่วไปโดยรอบ ไปติดต่อกับไผก็เว้าม่วนเว้าหยังไป เป็นเองโดยธรรมชาติเด้บัดนี้ บ่ได้เสแสร้งแกล้งทำเป็น นั่นแหละ เพราะว่ามันฝึกหัดอีกแล้ว ก็มันเข้าใจธรรมะที่เพิ่นอธิบาย ที่เพิ่นบอก ที่เพิ่นแนะนั่นแหละ ใจมันก็ลง นั่นแหละจั่งว่าเหตุแห่งความเจริญซึ่งโภคทรัพย์ มาฝึกโดยอานาปานสติ ทรงฌานเจริญฌาน 1 2 3 ก็ว่าไป ผู้บางคนก็ได้ฌาน 4 ก็แล้วแต่รักอันนั้น 1 2 3 3 4 1 ก็ว่าไป เฮ็ดไปเฮ็ดมาอยู่หั่นแหละ อันที่สอง โรคภัยไข้เจ็บต่างๆ ผู้ป่วยหนักๆ ก็ทุเลาเบาบางลง แม่นบ่ทุเลามันก็บ่เจ็บ มันก็ค่อยทุเลาเบาบางลง คนที่ป่วยอยู่แล้ว เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย 3-4 เดือน หรือเป็นปีก็ซ่าง ที่มันหนักๆ มันก็หายได้ โรคก็หายได้ ที่จะเป็นตอนอายุ 50 บ่เป็นเลยก็มี จักว่าล่ะ บ่เป็นเลยก็มี แต่ว่าต้องมาฝึกเอาเด้ บ่แม่นมานั่งเอาขะหม้อมื้อเดียวแล้ว แล้วก็มานั่งคำนวณเอา โอ้ย แม่นอยู่บ่ โอ้ย เฮ็ดแล้วคือบ่เป็นซั่น จั่งซี้ หาลางคนมา 2-3 มื้อหนึ่งอยากส่ำเฮาโลดแหม อุ้ย จั่งใดมันสิส่ำเนาะ มันเช่นใดมันสิไปท่อ ฝึกไปซะก่อน นานๆ ซะก่อนเลยเว้ย แล้วถามเอาผลมันเลยจั่งซี้ ก็ยังว่ามันเฮ็ดให้บ่ได้ ก็ยังบอกอยู่ ถามเอาผลมันเลย รักษาโรคทางในเพิ่นจะคือจั่งฉีดยามึนยาชาใส่ตัวเองนี่เด้ อันนี้ ก็บอกฝึกเอา เฮ็ดแบบนี้แบบนี้แบบนี้ แล้วมันจะยังไงจั่งซี้นะ โอ้ย อีห่าประสาทตีปากอยู่บ่ว่าอีห่านี่ก็เลยเนาะ แต่แนวนี้ไล่หนีไปทางใหม่ พุ้นไปฝึกนำพวกประสาทคือกัน พวกประสาทคือกันไปเว้ากัน มันสิเข้าใจกันดี นั่นแหละ มาถามเอาผลมันเลย แล้วก็พวกครูฝึกเฮานี่ ผู้สอนนี่ นั่นแหละ การปฏิบัติธรรมก็อยู่ในคำถามเขานั่นแหละ จักว่า อันนั้นแหละ ปฏิบัติธรรมเด้นั่นก็เลย การกระทบกระทั่ง เขาสิเว้าเอาแต่ใจเขา เห็นบ่ แต่ว่าเฮานั่นต้องเป็นผู้รู้ทันในความอยากได้ดังใจเขา หรือเอาแต่ใจเขานำเด้ นั่นแหละปฏิบัติธรรมจริง และต้องกระแทกจริง กระทบจริงแหละ บ่แม่นไปสูนใส่เขาเด้ เฮาสิวางจิตเป็นกลาง เฮาเข้าใจปัญหา มันอยากเซาแล้ว มันจั่งแซกแวกแซกแวกขึ้นมา จักว่ามันจั่งถามเอาผล ถามเอายอด แบบนั้นแบบนี้ คือเฮาเข้าใจปัญหาดีแล้ว เฮาวางจิตเป็นกลาง แล้วค่อยๆ อธิบายให้เขาเฮ็ดเอง แบบนี้ นี่แหละก็คือการปฏิบัติเหมือนกันเด้ การที่ปะทะอารมณ์ของเขา เขาสิสื่อ เขาสิเอาตัวตนของเขานี่ออกมาพุ่งใส่เฮา เฮาก็รู้แล้ว เฮาก็วาง เฮาก็บ่รับแล้ว เฮาก็มีแต่ค่อยๆ อธิบายให้ฟัง บ่แม่นธรรมดาเด้ นั่นแหละ เหตุแห่งการเจริญอานาปานสตินี้ คนที่คิดว่าสิป่วย จริงๆ แล้วมันมีช่วงจังหวะป่วยของมันอยู่แล้ว แต่ละคน ว่าเกิดมาเนี่ย เฮามีพร้อมกับบุญนี่แหละ แต่ว่าเฮาสิต่อบ่ เฮาสิต่อบุญก่อกุศลของเฮาเองบ่ บัดนี้ใช้บุญเก่า บุญกุศลเก่าเบิด เบิดแบบใด เบิดเพราะว่าใจร้ายขึ้น ความโลภมันหลาย สิ่งต่างๆ ความสงบบ่มี อารมณ์มันเกิด โมโหกับโมโหใส่กัน ก็ฆ่ากันไปเลยก็ได้ ตีกันไปเลย นี่ก็ได้นะ นั่นแหละ จั่งว่าคนเป็นเบิดบุญก็มีเด้อ บ่แม่นคนตายเบิดบุญ อันนั้นมันเบิดอายุ เบิดชีวิต เสียชีวิตอันนั้น มันเป็นธรรมชาติหนึ่งที่เกิดแล้วต้องตาย แต่ตายนี่บ่เลือกดอก บ่เลือกวัยเด้ ลูกรับปริญญาก่อนจั่งตายนี่ มันบ่เลือกก็แล้วกัน ลูกมีฐานะอันมั่นคงก่อนจั่งตาย มันก็บ่เลือก จั่งใดก็ซ่าง มันบ่มีผู้ใดอยาก คำว่าตายนี่ แล้ว หมายถึงว่าทุกคนที่มานี่ต้องฝึกให้มันเป็น จั่งสิถึงหลวงพ่อ จั่งสิถึงคำว่าเคารพบูชา ถ้าเคารพจริงๆ พวกเจ้า บูชาจริงๆ พวกเจ้าต้องมาฝึกหัดปฏิบัติเอาเองให้มันเป็นเด้นี่ จั่งเอิ้นว่าบูชา พวกไปหาอันนั้นอันนี้ ผ้างามๆ มาให้หลวงพ่อก็น่าน่ะ บ่จักได้จักเม็ด อยากว่าล่ะ ดอกไม้งามๆ มาให้หลวงพ่อก็บ่ได้อีก อยากได้แต่เงิน เนาะ ตัดสิน เอาบ่เจ้า เอา บ่เหลือ นั่นแหละ อยากให้ทุกคนฝึกเป็น เฮ็ดเป็น ว่า พอเอาไว้ถ้ารองรับประกันตัวเองนะ บัดสุดท้ายทุกคนต้องผ่านตรงนี้เด้ ผ่านความตายเด้ สุดท้ายแล้วมันบ่มีผู้ใดหนีพ้น หนีบ่พ้นก็ต้องสู้กันตั๊ว สู้กับความตาย สู้ก็คือยอมรับ สู้ก็คือบ่กังวล สู้คือปล่อย คือวาง คือผ่อน คือคลายออก สู้ก็คือเห็นทุกข์ กำหนดรู้ทุกข์ได้แล้ว สู้ก็คือเห็นตัณหาและอุปาทานตัวเอง วางตัณหาได้แล้ว ดับได้แล้ว จบ มันสิอยู่หม่องนี้ จั่งซั้นล่ะ นั่นแหละ เพราะทุกคนต้องเข้าสู่จุดนี้แน่นอน ตายแน่ บ่มีเหลือก็แล้วกัน เงินหลายปานใดก็ซื้อบ่ได้ บ่มีเงินเลย บ่มีแนวซื้อพร้อม เงินหลายก็ซื้อบ่ได้ รวยปานใดก็ซื้อบ่ได้ มันสิขี่เครื่องบินอยู่พุ้นก็ตาย เทื่อหน้ามันสิขี่ยานอวกาศเป็นดาวหยังก็ไปเทื่อหน้า ตายคือเก่านั่นแหละ เห็นไหม หม่องสิเฮาสิบ่ประมาทแหม เร่งรัดฝึกหัดปฏิบัติตนเองตั๊ว มันบ่ได้เลือกว่าให้เจ้าสร้างเฮือนแล้วก่อนจั่งตายเด้ ลูกเรียนจบก่อนจั่งตาย ลูกแต่งงานก่อนจั่งตาย โอ้ย บ่ทันได้เลี้ยงหลานอยู่จั่งตาย บ่มีทาง แล้วแต่มันสิเป็น ขึ้นอยู่กับบุญกุศลที่เจ้าของสร้าง นั่นแหล้ว ถึงคราวตายแล้ว แต่ว่าถ้าเฮาสร้างบุญกุศลไว้หลาย บ่ตายก็มีเด้ ยืดออกไปอีกก็มีเด้ นั่นแหล้ว สุมาณะสามเณรมื้อนั้น อุปัชฌาย์เพิ่น พระสารีบุตรบอก เจ้าสิตายเด้เณรจัว เพิ่นบ่ย้านตายเด้ โอ้ กะซั่นข้าน้อยสิไปโปรดเอาพ่อกับแม่ซะก่อน เดินทางไปล่ะ ข้อยไปเห็นสระอันหนึ่งมันป่าแห้ง ไอ้สระแห้ง บ่แม่นป่าแห้ง ขี้ตมโอกโลกอากลาก โอ้ สองสามมื้อนี่มึงตายแน่เนาะ เพิ่นก็ปูผ้าจีวรลงห่อปลาใส่ ปูใส่ กุ้งใส่ ไปปล่อยแม่น้ำใหญ่ติเลย ย่างกลับไปกลับมาหลายรอบเติบอยู่เด้ เอาผ้าตบน้ำซักนั่นเด้อ ปกหัวย่างตากแดดไปตั๊วบัดนี้ พู้นแล้ว ฮอด 7 มื้อแล้วก็บ่ตาย พอดีพ่อแม่ก็บรรลุโสดาบันอีกต่างหาก โอ้ บ่ธรรมดาเลย นั่นแหละ เลยเป็นผู้มีอายุยืนตั้ง 120 เอาโลด โอ้ย กูฮอดพุ้นเด้อ กูบ่มักแท้ๆ อายุยืน บ่อยากเอาจักเม็ดเด้อ เอาจัก 65 นี่ก็ตายโลดเนาะ ตายขวบเก่านี่นะ ขวบมันตายอยู่เร็วดูๆ นี่ บ่อยากเฒ่าเนาะ ตาสิน แต่ความตายมันเลี่ยงบ่ได้ดอก แล้วฝึกเอาเด้อ ผู้ใดก็ดี มาฝึกเอา ถ้าเฮาทรงฌานไปแล้ว เฮาจับจุดความรู้สึกตัวเองได้แล้ว มันสิทุเลาเบาบางในความเจ็บปวดนะ ในความเจ็บปวดเวลาบางทีมันสิตาย มันคือเนื้อหนังสิฉีกออกนี่เด้ ธรรมดาเด้ คือขาเฮานี่ คือจั่งมันลอกซี้นออกจากขาเฮานี่เด้ ตายมาแล้วสี่เทื่อเด้ จั่งเว้า เป็นจั่งซั่นแหละ ตายเทื่อสุดท้าย โอ้ย มันบ่อยากคืนมาจักเม็ด จั่งว่าด่าตาสิน ด่าตาจุ้ย ด่าคูณหัวล้านหนึ่งเนาะ เอาคืนมาหยัง กุมเฮาไปอยู่หั่นน่ะ ไปผ่าออก จะเฮ็ดให้มันตาย คนทดสอบทดลองให้มันตายเนาะ ถ้าฆ่ามันก็สิผิดวินัย ก็เลยต้องเฮ็ดหาวิธีนี้แหละ เมื่อมันบ่ตายก็ซ่างแม่งนะ บัดกูหันมาด่าคนอย่างเดียว นั่นแหล้ว ฝึกเอา ไผก็ดีมาฝึก ทุกคนฝึกได้เบิดนะ ได้เบิดทุกคน แต่ว่าต้องวางความเห็นเจ้าของซะก่อน วางมานะทิฏฐิ ความถือตนถือตัว ถือว่าเจ้าของรู้กว่า เก่งกว่าซะก่อน ถ้าเก่งกว่ามันบ่มาดอก มันอยู่ซื่อๆ พูดถึงตรงนั้นแล้วบ่อยากไปไส บ่อยากมาไส บ่รำคาญ บ่เซ็ง บ่เบื่อ บ่อึดอัด บ่หงุดหงิด ซื่อๆ เฉยๆ อยู่เด้ มันบ่ได้มีคิดว่าอยากไปพุ้นไปพี้ บ่มีเด้ ผู้เขาเจ้าวางได้แล้ว รู้จักบ่ บ่อยากได้หยัง บ่อยากเป็นหยัง บ่อยากไปทางใด เขาสิเว้าเรื่องผู้นั้นรวย 100 ล้าน พันล้าน แสนล้าน หรือล้านล้าน ซื่อๆ อยู่ เขาว่า อุ้ย หม่องหั้นดี หม่องนี้ดี อาจารย์องค์นั้นจั่งซั่นจั่งซี้ มันซื่อๆ อยู่ มันบ่อยากไปไสเด้ บ่อยากไปไส บ่อยากมาไส อุ้ย ผู้นั้นสิมาเด้ จั่งซี้ บ่ตื่นเต้นจักเม็ด ซื่อๆ อยู่ บ่รำคาญ บ่หงุดหงิด บ่อึดอัด บ่เซ็ง บ่เบื่อ บ่เบื่อ บ่หน่าย บ่อิหยังเลยเด้ ซื่อลืออยู่ สึงหลึง ทั้งมันแม่นสึงหลึงแบบโง่ๆ คือตาสินเด้ เว้าอิหยังขึ้นแต่บ่เข้าใจ เฮ็ดสึงหลึงอยู่ เป็นหน้าสโลว์อยู่ จั่งซี้แหม เป็นตาสูนคือหยังนี่ นั่นล่ะ ที่จริงมันบ่อยากไป มันบ่อยากมาพร้อม บ่อยากไป บ่อยากมา มันเฉยๆ นั่นแหละ มันบ่สะออนหยังอีก ผู้นั้นจั่งซั่นจั่งซี้ โอ้ย ได้ไปกราบมาแล้ว ได้ไปไหว้มาแล้ว เฮาก็ซื่อๆ ภายในเฮาซื่อๆ อยู่ บ่อยากไป บ่อยากมา บ่เซ็ง บ่เบื่อ บ่หน่าย บ่ดีใจ บ่เสียใจ นี่แหม นั่นแหล้ว ฝึกให้มันฮอดหม่องนี้ตั๊ว บัดสิตายมันก็ โอ้ย เตรียมอย่างเดียว จักเตรียมหรือบ่เตรียมก็มันเป็นของมันอยู่ซั่นนะ ความเป็นหรือความตายเพิ่นก็บ่ยินดีแล้ว เข้าใจบ่ล่ะ คำภาษาลีบุตร เราอยู่คล้ายๆ เหมือนว่าลูกจ้าง คอยเวลาเลิกงานเท่านั้นเด้ อันนี้คำภาษาลีบุตร จั่งซั่นแหละ มาฝึกเอาเด้อ ผู้ใดอยากเห็นหลวงพ่อ ผู้ใดอยากถึงหลวงพ่อก็มาฝึกเอา บ่แม่นเอาผ้างามๆ มาถวาย จั่งซั่นแหล้ว บ่ใส่ให้พวกเจ้าดอก พี้ มีแต่หมู่นี่ใส่ บ่ให้เจาะจง อยากบ่ล่ะ นั่นแหละ อันนั้น โอ้ย หลวงพ่อใส่ผู้ข้าแน่ซั่น ใส่จั่งใดเป็นพันผืน กูก็ตายหั่นตั๊ว หรืออยากให้กูตายเร็วๆ เนาะ ตาสิน นั่นแหล้ว มันก็หลายจั่งซี้ มีแต่ให้หมู่พระสงฆ์เพิ่นหมดละ เอา สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา